การเทศน์แปลหรือเทศน์เสียงตั้งแต่สองหรือสามธรรมาสน์ ต้องมีการสมมุติสมัญญาฉันทานุมัติ ให้ซึ่งกันและกันเสียก่อน เพื่อจะได้สะดวกกับผู้เทศน์และสะดวกกับผู้ฟัง ปุระโต ธัมมาสเน นิสสินนัง สมนามิ ดังจะได้กราบอาราธนานิมนต์เจ้าพระคุณสังฆชินบุตร พุทธชิโนรส ผู้มีนามปรากฏตามโลกียโวหารว่า พระอาจารย์ธราพร ถาวโร อู้ นี่แม่เพิ่นมาดูแล้วล่ะ อันนี้ลูกศิษย์ลูกหามาเล่มซื่อๆ ดอกมื้อนี้ พระอาจารย์ธราพร ถาวโร อยู่วัดใด อยู่วัดบ้านหนองอ้อหนองเสือก ตำบลบ้านยาง อำเภอลำธเมนชัย จังหวัดนครราชสีมา พู้นล่ะ ครูบาอาจารย์เพิ่นได้นำลูกศิษย์ลูกหามา มื้อนี้ขอถวายตำแหน่งหน้าที่ของเพิ่น รับตำแหน่งหน้าที่ผู้เป็นมารดา ก็คือคุณแม่ปัญจานี ผู้ที่ดูแลลูกสองคน ฮักลูกสองคนฮักท่อกัน แต่ว่าส่งไปคนละหม่อง ถ้าฟังเบิ่งเพิ่นสิเลี้ยงลูกได้จังใด มื้อนี้ขอกราบอาราธนานิมนต์ ถวายตำแหน่งหน้าที่ของเพิ่น ให้รับตำแหน่งหน้าที่ผู้เป็นแม่ วามโต ธัมมาสเน นิสสินนัง สมนามิ ดังจะได้กราบอาราธนานิมนต์พระเดชพระคุณท่านที่อยู่ธรรมาสน์เบื้องซ้ายของอาตมาภาพ นี่องค์ตุอุ นี่ เขาคอลอนนี่ พระอาจารย์คำมูล ประภัสสรปัญโญ ฉายาเพิ่นยาวๆ ส่ำเสียกวาวนั่นล่ะ มื้อนี้เพิ่นมาจากไส จากสารคาม อีแม่บ่บอกดอกวัดใดก็เลย เดี๋ยวสิเว้าให้ฟังอีกต่อไป มื้อนี้ขอถวายตำแหน่งของเพิ่น ให้รับตำแหน่งหน้าที่ของ ซึ่งมีตัวเล่นอยู่นำกันสามตัว คือจันทิมา ซึ่งเป็นน้องสาว ลูกสาวหล่าของคุณแม่ปัญจานีเนาะ เป็นนางเอก มื้อนี้ให้เพิ่นเป็นนางเอก ถ้าฟังเบิ่งนางเอก คือบ่ คือนางเอกบ่ นี่เพิ่นรับตำแหน่งหน้าที่นางเอกเด้อแม่เด้อ พระอาจารย์คำมูล ขอถวายตำแหน่งของเพิ่น เพิ่นอยู่วัดบ้านใด อยู่วัดบ้านกุดเป่ง ตำบลแจ้งเรืองจาน อำเภอเมือง จังหวัดมหาสารคาม ไกลเติบอยู่ ขี่รถก็ 100 กว่าโลพุ้นล่ะ ส่วนสิมาฮอดพี้ มาตั้งแต่ไก่บ่ทันขันพุ้นเด้ เพิ่นก็มาฮอดมาฉันเพลพอดี คันสิพิจารณากันนี่ล่ะ สององค์นี่ล่ะ มาไกลกูแน่ อ้าว สยเมวะหัง ส่วนอาตมาภาพ ผู้ที่แสดงชี้แจงในส่วนอานิสังสกถา มื้อนี้ก็มีตำแหน่งหน้าที่ขึ้นมาคือกัน แล้วก็มีวัดอยู่คือกัน อยู่วัดใด อยู่บ้านกุดเป่ง ตำบลแจ้งเรืองจาน อำเภอเมือง จังหวัดมหาสารคาม อยู่นำกันกับพระอาจารย์คำมูล บัดนี้ชื่อเด้ อยากฮู้ชื่อบ่โยมแม่ ฮู้สิจำได้บ่ล่ะ หาบอกชื่อยาวคือหยังนี่เด้ พระอาจารย์เหรียญทอง อินทปัญโญ จำไว้เด้อ ชื่อม่วนม่วน แต่ว่าเทศน์บ่ภาษาดอก ชื่อม่วนซื่อๆ สิ เพราะปานนั้นล่ะ อันมื้อนี้มารับตำแหน่งหน้าที่ของลูกชาย เป็นพระเอกก็ว่าได้ ว่าแต่พระเอกโกงเด้ พระเอกอะ เบิ่งสิโกงวิธีใดแน่ เป็นคนเว้าเลาะและบ่เอาถ่านปานใดเด้อ บ่เอาถ่าน แต่คันมีเงินก็เอาอยู่ เอา เพื่อบ่เป็นการเสียเวลาเนาะ ก็ขอเรียนเชิญเจริญพรญาติโยมสาธุชน จงสดับรับฟังนิทานในเรื่อง ไม่ต่างป้องพี่น้องตั้งใจ ได้ในโอกาสต่อไปนี้สืบต่อไป โดยสัจจะเคารพอันดีเทอญ เจริญพร ก่อนสิเว้าเข้าในเรื่องของนิทาน ก่อนสินำคำสอนมาว่ากันให้มันแจ้ง มาแสดงการเทศน์แหล่ทำนองเสียงประยุกต์ใหม่ คันบ่แจ้งให้เติมไฟ คันบ่ใสให้เติมแจว ฟังแล้วโปรดจื่อจำ หลานทั้งสามบ่ได้เทศน์ล่วงล้ำ ทำลายค่าของคำสอน จับวรรคตอนบ่อนมันจั่ง บ่อนผู้ฟังสิเห็นฮู้ ธรรมดาสิจี่ปลาต้องมีคู สิจี่ปูต้องมีเอื้อง บ่เปลืองไฟสินถ่าน อาตมาเป็นประธานนำมา โปรดศรัทธาพี่น้องเห็นหม่องรถพระธรรม บัดนี้ก็สิยับโยกย้ายเข้าในเรื่องของนิทาน กล่าวถึงแม่ปัญจานีสิกล่าวพาทีต้าน เสียงหวานๆ สิเผยซ้ำ รสพระธรรมเสียงทองสิออกเอ่ย เผยวาจาต่อพวกหมู่เจ้าพี่น้องศรัทธาเฒ่าผู้นั่งฟัง ณ บัดนี้อาตมาภาพผู้ได้รับแล้วซึ่งวาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากพระสังฆชินบุตรพุทธชิโนรสที่มีนามปรากฏในทางบวรพระพุทธศาสนาว่าท่านพระอาจารย์เหรียญทอง อินทปัญโญ มานุโยนโอนตำแหน่งแห่งหน้าที่ของยายปัญจนีให้อาตมาภาพ หน้าที่นั้นก็ได้มาถึงแล้ว ดังจะได้เข้าสำนวนตามบุพประโยคสืบต่อไป ใจความว่า ณ หมู่บ้านปัจจันตคาม แขวงเมืองสาวัตถี กล่าวถึงนางปัญจนีฝ่ายสามีสิ้นชีพไป มีลูกชายกับลูกสาวร่วมเรือนเย้าสโมสร ฐานะไม่เดือดร้อน มัชฌิมาพอปานกลาง โสรัตตะนามบุตรชาย พ่อสั่งไว้ให้ศึกษา บุตรีชื่อจันทิมาเป็นกำพร้าขาดบิดร ด้วยจิตประสงค์ไว้ฝากลูกชายใกล้ครูสอน สำนักเรียนแห่งนครตกศิลาที่เลื่องลือ ปัญจนีจึงเรียกหาโสรัตตะ แม่เอ่ยชื่อ การงานอยู่จงละมือ รีบพากันมานี่ที โสรัตตะลูกแก้ว จันทิมาลูกหล้า แม่อย่าพากันท้อแท้ เหงาง่วงบ่สวงเสริม แม่บ่ลืมคำเว้าก่อนบิดา ก่อนพ่อตายเพิ่นได้สั่ง จงพากันมาฟัง แม่สิไขกล่าวข้อ พ่อได้ฮู้เรื่องราว โสรัตตะจันทิมาเอ้ย มาหาแม่จักคราวแน่ลูก แม่มีเรื่องสิปรึกษา ซั่นละลูกหล้า โสรัตตะฟังมารดาท่านร้องเรียก จิตสำเนียกสงสัยสุนทรขาน ละจากกิจวางมือจากการงาน ไม่ช้านานออกระเบียงพร้อมเพียงดี จันทิมาน้องนางเคียงข้างพี่ แม่จะชี้ให้ทำกิจชนิดไหน จงเฉลยเอ่ยความให้เข้าใจ เรื่องอันใดหนักเบาจงเล่ามา โสรัตตะจันทิมาจะรับฟัง โสรัตตะพาน้องออกระเบียงมาหาแม่ มีกิจการอันใดแน่ จงเฉลยเอ่ยเรื่องมาให้ข้ารับฟัง สิอบรมตักเตือนสิ่งใดขอเชิญได้ต้านกล่าว เล่าความมาโลด ครับคุณแม่ สิเอิ้นอิหยังเอิ้นมา มื้อนี้สิเว้าอิหยังแน่ สิคุยหยังกับผมกับน้องแน่ครับแม่ คือจั่งซี้ดอกโสรัตตะเอ้ย จั่งใดครับแม่ ลูกทั้งสองนี่ก็เป็นกำพร้าหลายปีมาแต่ขาดพ่อ แม่หากรอโอกาสนี้สมควรได้สิส่งเรียน พ่อภาคเพียรศึกษาแล้ว ก่อนพ่อตายเล่าได้สั่งสันดอก จันทิมาให้อยู่ยังแปลงสร้างไฟเฮือน อยู่ถ้าเพียรถนอมเลี้ยงมารดาผู้เฒ่าแก่ แต่ว่าเจ้านั่นน่ะโสรัตตะเอ้ย ลูกชายแม่ต้องไปเรียนรอบรู้ภายหน้าสิรุ่งเฮือง เจ้าสิว่าจั่งใด สิยินดีไปเรียนคือลูกเจ้าขุนมูลนายเพิ่นบ่ อันพ่อสั่งไว้เสียนี่ลูก โอ้ เว้าอยู่นี่มาปรึกษาหารือมาเว้ากับผมนี่ สิให้ผมไปเรียน แม่น คือพ่อของเจ้าน่ะ ก่อนสิตายสั่งนักสั่งหนา ว่าให้ลูกชายเนี่ยไปเรียนหนังสือ พอได้มีความรู้ มีวิชามาติดโต พอได้มาค้ำเฮือนค้ำซานของเฮาแน่สันดอกลูกหลา ค้ำครอบครัวของเฮา เพราะว่าครอบครัวของเฮาก็มีพออยู่พอกินเท่านี้ มันบ่ร่ำบ่รวยส่ำเด้ลูก มันสิแม่นบ่น้อ มาคือขี้คร้านแต่ว่าเรียนบัดนี้แม่ เอ้า กำลังม่วนนำหมู่นำพวก คร้านจั่งใดเนาะ ก็ธรรมดาล่ะ ก่อนสิไปไสมาไส สิไปเฮ็ดการเฮ็ดงาน มันก็ต้องหาความรู้ใส่เจ้าของ เงินเดือนก็จั่งค่อยสิหลายซั่นตั๊วลูกเอ้ย สิว่าจั่งใด คันว่าสิเรียน เรียน แต่ว่ามันมีเงินส่งปานนั้นติล่ะแม่ เอ้า มีบ่มีก็สิหาส่งจนได้พู้นล่ะ คันลูกว่าสิเรียนให้แม่ ว่าแต่ถ้าตั้งใจเรียนให้แม่ แม่ก็พอสิหาส่งได้อยู่ เอ้า ก็สิว่าจั่งใด นอนคิดนอนตองเบิ่งเด้อลูก ครับ ครับ คันซั่นผมสิเว้าสู่ฟัง คันเรียนแบบใดต่อจั่งใด วิธีการเรียนของผมบ่คือหมู่เด้แม่ ฟังเด้อ ผมสิเว้าสู่ฟัง คันสิเรียนอีหลีก็เลย ลองเว้ามาเบิ่งดู สิว่าจั่งใด ว่าบ่คือหมู่ ก็ขอกราบนมัสการพระเดชพระคุณครูบาอาจารย์เด้อ คารวะ ถือโอกาส เน เน ละนะมัตถุ สุขะตัสสะ น้อมนะจอมธรรม ผู้ลือโลก นบน้อมคำกว้างแล้ว อันแนวเอิ้นปาพระธรรมนะ อีกประสงค์เด้อผู้เลิศดำนะ น้ำนออาริยะ ขอยอคารวะนะต่อพระไตรนอสามแก้วเนียวละ มื้อนี้บุญคุณแล้วมาใช้ดอกโชคแม่ มุนมิตรหมายมาดมุ่งนะ ได้มาเข้าดอกความฮักนะ จังว่าเจ้าปาปทานได้สร้างก่อของบุญเดียวละ สละทุนดอกลงทานจังแม่นใจดอกกันกราบ เอสัตตานักยันละ บอกขอ ทียนน้อยวันเป็นนาศจันทร์ จังว่าพี่กันและน้องได้มาพร้อมว่าพำมาปวงนับ ขอให้ดีเด้อ ด่วนละเป็นส่วนทางกุศลนะ เกิดเป็นคนมาสานอีก ขอคุณดอกคุณคำเดียวละ บุญเตี้ยทำดอกวันนี้ละ ปาลังมีก้อยแผ่ อุทิศสาไปหาเมียผู้ที่มรณาเมียนในลาวได้ส่วนกุศลเดียวละ อีกอย่างหนึ่งเด้อ อันเจ้ายังบ่พ้นละ และจากทุกข์ทรมาน ขอให้บุญบันดาลในสู่สวรรค์เนาะเมืองแก้วละ หรือเจ้ามีเนาะสุขแล้ว ให้เป็นอยู่สุดที่ยิ่งนะ สวรรค์โลกเด้อมีจริงเนี่ยละ ขอให้เนากันอยู่ฟ้า อย่าฆ่าของละ เจ้าปองใดนั้นก็เดิมนะ เดิมแม่ง สาธุเด้อ ดวงวิญญาณของคุณแม่ผมเนาะ ตลอดทั้งคุณกุณธิดาก็เข้ามารับรู้ แล้วก็มารับส่วนบุญส่วนกุศล อันละกันอนุโมทนาสาธุร่วมกันกับลูกกับเต้ากับพี่กับน้องเด้อ สาธุ นี่ละเพิ่นจังว่าเสืออสรพิษน้อยละ ถืกมันต่อยฮู้ทีเด็ด สิ่งมันเจียงดอกคือเป็ด ดอกขาแพงดอกทั้งตั้งหลายล้านเนี่ยละ รสชาติหวานคือตันอ้อย ดึงรสว่าชาติหวานคือตันอ้อย ขมนัวนัวมินเพียอ่อน แนวผ้าพื้นนั่นละเป็นน้ำไต้ตอน แขนบ่หน่วยขาบ่คองละ ละเสียงกวางเล่งห้ามบ่ฟัง จะเลื่อนพรอีกครั้งตามแบบจังของเดิม เพิ่มด้วยความสวัสดี เมื่อแรกเจอน้อยพร้อมเดียวละ ปี พ.ศ. 29 พากันซอยขัดเกลาสนิมฟองละอองคุณนะ ปี 2530 เทศน์เรื่องยากับลูกไผ่ พอฟังได้บ่แม่นปล่อยดอกพ่อเอ้ยดอกเมียเอ้ยนะ ทั้งเรื่องกองข้าวน้อย ข้าแม่รับดอกเวียนคำนะ นิทานธรรมกติโพธประโยชน์คุณอันนั้นยิ่งเดียวละ มีหลักอิงหลักอ้างตักเตือนแนะกะนำทั้งดอกของก่อดอกสินเสือ ถือเอาความนอตึกต้องกระเติมกว่าเติมปะยังนะ นางปัดตาฮ้องไห้กาเผือกกะยังข่าว เฒ่าแมงดาหวงหัง โลภไล่จนไว้เมียนเนละ เจ้าหัวล้านนี่ละหากจำได้เพียนละ เรื่องเคยเรียนบ่เคยจน กาละเกตสีทุน ทั้งกาดำไก่เจียว ลิ้นทองสัวกับยักษ์สานเนละ ลูกเคยสิ่งพอเฒ่าซา ทั้งผู้ฮักได้กินนัง นักเทศน์ดังทำนองเสียงกะเลงเครื่องแห้งต้องดังแท้ ดึงคันเสียงแหล่บ่เป็นแหล่ ไปมาลำดอกซ้ำแสกะแวะเวิงดอกไปทั่ว อย่าเป่ากันเยาะเย้ย จงเผยยิ้มว่าอ้อยกันเด้อพ่อเด้อเด้อแม่เด้อนะ นี่ละ ระวังปีดนี่นั่นกะวีกันมันสมองละ ปากกาทองอุดม พรเพชรประพันธ์กสันเรื่องนี่ละ เรียบเรียงมาให้เสียงโค้ง ทางให้เวโนสินเก่า บ่มีเรากันแดดน ได้เปลี่ยนคนจนคักใจละ เพิ่นอาจารย์ธนาพร ผู้เป็นหัวหน้าค่าย ฝึกคนเทศน์มาหลายปี จันเนียนทองจันคำบุญ สามัคคีกะเพียงพร้อมนะ พากันเพียรฝึกซ้อม นิทานธรรมะล้ำค่า เทศนาดอกความค่าให้บ่เหลี่ยมนางดอกหังกันเดียวละ เพื่อเตือนสอนดอกทุกสัน สนองท่านผู้สนใจ ในมาตาปิตุคุณ เพื่อซอยหนุนกะสู้คำเดียวละ ยกหลักธรรมออกมาเว้า เผยสำเนาเข้าท้องเรื่อง ได้เวลาทั่วสี่เรื่องละ ประกบเกียเด้อ คันเหยียบเต็งตะเบงอ่อนเด้อ สุดที่ไม่นั้นละนะ ศรัทธาจุง โอ้ ละ โอ้ย นอละ อิมโสรัตตาเนาเจ็ดขาย นครใหญ่สาวัตถี 14 ปีกำลังแวง นุ่มขนองดอกไม้รุ่นเดียวละ ท่านตอบแทนคุณต่อสองพระพรหมดอกของเฮา เปรียบคือเจ้าดอกนี้ใหญ่ กำพร้าบ่ากำพร้าพอแต่เยาว์วัย เศร้าใจมาตั้งแต่น้อย อ้อยน้องปอนเอ็มนะ งานหนักเบาเด้อ ซอยเจียใส่เมียเป็นหัวเดือม เปรียบพอคือหางเสือ ไม่ทอพังนอกมวนเดียวละ บ่รบกวนชนนี้ไทย ซอยจับใบเท้าบ่ทวง สาคอนกวางจอดว่า สิรันนากันบ่ถอยละ โสรัตตาเดิน หนุ่มน้อยอยากเรียนท่องวิชาการละ เฮียนขยันทุกวันคืน ด้วยอยากเรียน ด้วยอยากมีเนาะความรู้นะ ทุนฮอนมีดอกพอสัว ตอบสนองคุณกู ค่าเทอมพ่อ ค่าเทอมพร้อมดอกแทนเพิ่นนะ สมัครเรียนเสียเงิน คือลูกคุณเสือเจ้า ลูกเอาแทบแม่ยาเถียงเนี่ยละ เด้อแม่เด้อ เพียรศึกษาดอกต่อเนื่อง จบหลักสูตรสถาบัน คันได้เรียนอนาถา ลูกปอละนอไก่คุมเนี่ยละ จ้างคุณครูเด้อเป็นร้อย เขียนเส้นที่บ่เรียนทอง บ่แต่งของห้างบ้าน เอาแฮงจ้างเป็นค่าเทอม เป็นค่าเทอมนะ มีภาระยากเพิ่มนะ หนักปาจนหลังเอียนละ แสนคนจะบ่ยอมไป เต้าเรียนแบบจนแบ่งเดียวละ บ่ยอมไปเป็นแรง เอาแฮงเป็นดอกค่าเทอม ทำงานจ้างดอกเรียนต่อ เงินทองเฮานั้นมีพอ ขอไปเรียนดังกู กูมันดาไทยละ ให้แต่งตามนั้นต่อเดิมนะ เด้อแม่ โอ้ โอ้ ละ โอ้ โอ้ย โอ้ย น้อง จังซั่นล่ะแม่เอ้ย คันให้เรียนยังมีหน้า มีเงินตาค่าเทอมจ่าย คือลูกขุนมวลนาย ลูกพอใจห่างบ้าน ไปเรียนรู้ฝ่ายวิชา ให้ไปเป็นขี้ข้าอุปัฏฐากอาจารย์แทนค่าเทอมวิชาการ ใส่โซ่จ่องคอก็บ่ไปแท้ๆ ล่ะแม่ คันไปเรียนแบบมีเงินมีทองผมสิไปอยู่ คันไปทุกข์ไปจนผมบ่ไปเด้แม่ สิพอส่งได้อยู่ติ เงินเฮียนซานนั่นหลายปานใด เออ ครอบครัวเฮามันก็บ่ร่ำบ่รวยคือแม่ว่านั่นล่ะลูกเอ้ย ส่งได้บ่ได้ก็ขอให้สุรตะตัดสินใจว่าสิไปเรียนให้แม่ แม่ก็สิคอยส่งคอยหาให้มันได้ล่ะแม่เนาะ เอ้า คันว่าคือผมเว้า คือคันเรียนแบบเป็น เรียนแบบโกโก้ผมไปอยู่แม่ คันไปเรียนแบบไปรับจ้างเป็นค่าเทอม เอาค่าอันเป็นค่าเทอมผมบ่ไปเด้อ คันสิไปลำบากบ่ คันไปเรียนเป็นมีเงินมีทองผมไปอยู่ ไอ้หมู่ไปลำบากไปรับจ้างเขา ไปอุปัฏฐากอาจารย์ ครูบาอาจารย์นั่นก็ได้เป็นครูเป็นนาย ได้เป็นฮอดตำรวจก็มาหลายเลย มีหลายเลยเด้อล่ะลูก โอ้ย เป็นกะซ่างเขาแล้ว แต่ว่าผมบ่ไปจังซั่นเนี่ย ผมไปมันต้องไปอย่างโกโก้สมเกียรติเจ้าตัว มีลูกชายผู้เดียวหนึ่งแหน่ โอ้ อยากอายคน อยากอายคนตัวเนาะ ให้มีศักดิ์ศรี เอา คันว่าอยากอายคนก็ฟังแม่เว้าซะก่อนคันลูก ครับ เอาเว้ามาเบิ่งแม่ คันพอส่งได้ก็จั่งส่งไป คันส่งบ่ไหวก็บอกโลดเด้อ นิ เจริญพรก่อนเร่งเครื่อง ดำเนินเรื่องนิทานเด็ด สาธุชนจงฟังเมต ให้สั่งตวงเด้อดูได้อำนาจ ตกถึงการสมัยใหม่ ไฟสามกองกะฮ้อนแฮงนะ จนผู้หลายนักเลง คนปั่นป่วนอยู่เรื่อย สะดมปล้นดอกสิ่งของนะ ตกวางไม่ตั้งป้อง พี่น้องตั้งใจกันนะ ศิษย์อาจารย์ร่วมวงเบียร์ ดื่มสุราดอกเมาแอมนะ แย่กระป๋อมแล่นแข่บ่ยอมกัน จากฝ่ายหนุ่มสิ่งเมาตาดหลาย สาวรุ่นชอบเที่ยวสาบไปหาเล่นละ บ่ห่วงเรียนนะ ทุกวันเมาบ่เอื้อนละ เพ้อพวงลืมสติ เข้าโรงหนังเขาอาจามานี้ ละเที่ยวป่าจำนั้นยิ่งนะ หนุ่มสาวพากันซิ่งวิ่งนำส่งสมัยใหม่ พ่อแม่เตือนกะบ่ได้ รถเถียงซ้ำดอกยำยิงนะ ผลาญเงินทองปนปีละ โอ้อวดรูปทรงกันนะ โลภโกรธหลง พาหูกัน อ่านบ่เห็นประเด็นแก้มนะ เพิ่มแต่แผลรอยร้าว พากะหลงมัวเมา หนุ่มสาวสิ่งสติเปลี่ยนละ ในวัยรุ่นวัยเรียนเพียรมองหาตั้งแต่สัว สนแซวสำบางเจีย โยมเอ้ย นะ เสินคือแมงคำเบี้ย แสวงกลิ่นบุพภา อาตมาจันตนาพรได้คักใจเนาะสันเป็นนะ ลุงความเห็นดีด้วย จันเหรียญต้องบอมพำนะ จันคำมูลเห็นดีนะ มาบ่มีทางคัดค้าน นิทานเข้าแต่เก่าเดิม ขยายความกระจ่างเพิ่มดอกเสริมค่าของความดี เสืบสำเนาปัญจานี้ แล้วแต่ดวงสิปะรวงนะ คือกระบุงก้นหลงองค์แดงคอยฝนไหม้ ปัญจานี้เป็นแม่หม้ายอีกหนังเนื้อกะย้อนยามนะ จาราคามเป็นหมู่บ้านละเทศถิ่นกินนอน ฟังสุนทรโสรตะ เปิดปุราจะเลยเว้านะ อยากคือเขาผู้รวยล้นลูกของผู้ละมีเงินละเปิ้นยิ่งสนุกม่วนละ ผิดพวกซุมขอทาน บ่มีวันสิได้อ้วน เขายันเย้ยดอกนายแหนง โสรตาเอ้ย โอ้ย เขาเหม็นกุยซ้ำแห้งดา ปรุงแต่งบ่งามตา บ่โสภาละนวลเนียน ละป่องใสผิวเกลี้ยง ดวงเฮาเพียงดินหญ้าละ ชีวิตของชาวนา บ่สวยโกดอกคือเพิ่นละ เฮายังเดินย่ำพื้น เศรษฐีขึ้นดอกนั่งเก่ง สตาร์ทเครื่องแล้วเหยียบเร่ง กินท้องเข่งบ่หิวโหย เฮาอิดโรยพลังกายกะทุกข์ละทมเนาะต้นคำนะ คือปลาในวังน้ำลำมองแสงเดือนดาวละเปล่า ปิ้งใสสว่างนะ บ่มีทางกระโดดเต้นละเอาได้ อย่าใฝ่ฝันลูกคำเอ้ยนะ เสื้อกาดำธรรมชาติละมันไกลห่างห้องเฮือนละ เกินศักดิ์ศรีคือแมว บ่ใหญ่สูงดอกเพียงสร้างนะ เอาแยงคำมาอ้างกะหลังแมวบ่งามคองนะ อย่ากะหนองเด้อคำล้วนในมันวนนะ อังละมานุ โอ้ โอ้ นวลแนมแนม สุรตาเอ้ย ในวัยเรียนอย่าอวดโอละ ชูหุ่นใส่ทุนเปลืองนะ เครื่องสบางเอ้อ ทั้งหลายอย่าใฝ่ปองไปหาเสื่อมนะ ให้นับถืออาจารย์เจ้าละครูผู้สั่งสอน เอาเป้าเขียนอ่านละ พูนรอบรู้วิชาการราช ชำนาญดีเก่งกาละภายหน้าสิอุ้มนะ ตัดสินใจจากเบื้องนครเก่าสาวัตถี จากธานีนครเดิมไปต่อเติมดอกความรู้ หนักให้เอาเบาให้สัว อย่าเป็นสิเกิน โอ้ บูชาท่านอย่ายำหมิ่นละ ฮอดหน้าบุญกฐินละ จั่งผินคืนเด้อสู่บ้านในวันมื้อนะ เฮียขบวนดอกน้ำนา ลูกค้ามาเอ้ย โอ้ย โอ้ โอ้ โอ้ย นวลเด้อ จั่งสละสุรตาเอ้ย เพิ่นเป็นเสื้อสาดโพ เฮาเป็นโตเสื้อสาดเผา ใบเงาบ่อาจแข่ง เพิ่นทองคำเฮาทองแดง แข่งความงามบ่ได้ คือฟ้าห่างขี้ดินในลูกคำ สิ้นชะตาวาสนาเฮาเพียงนี้ ผิดกับพวกเศรษฐีมีเงินล้นสนุกใจ เอาจั่งซี้เพียงลูกหลา อุปถากอาจารย์คอยสนองรับใช้ เอาแฮงให้ค่าเทอมก็ได้นะ แม่ว่านั่นนะ มันบ่ลำบากลำบนดอก แค่อุปถากเพิ่นซื่อๆ นั่นนะ มาเว้าคักแต่อีแม่ก็เลย คุณแม่เอ้ย ส่งไปเรียนแบบจนให้ โสรัตตาบ่ยอมไป อยากอายเพื่อนดอกพวกหมู่ เว้ย อุปถากคุณครูแทนค่าเทอมลูกบ่พร้อม บ่ยอมบ่ดอกห่างเฮือน ไปสูตรเรียนเขียนอ่านดอกคุณแม่เอ้ย คันสิไปแบบนั้น เซาๆ บ่ต้องให้ผมไปกันแล้ว เซาๆ บ่ไปดอก คันสิไปลำบากลำบน ไปอุปถากอาจารย์ ไอ้ผู้เพิ่นเรียนเขาจนกว่าเฮาก็บ่อึดบ่อยากเด้ล่ะลูก ก็เขาก็ยังไปเรียนจนว่าจบได้ปริญญา ปริญญามาให้แม่เพิ่น หรือว่าดีอกดีใจอยู่บ้านก็ยังหลาย บ่อึดบ่อยากเด้ อันสิไปซ้ำแม่ว่านี่สิบ่ไปวันเถาะ เว้ย คันไปจนไปลำบากปานนั้นสิให้ไปหยังแม่ แล้วเรียนมันก็ลำบากแพง ซุมื้อมันมีแต่ใช้เงินเด้ เจ้าฮู้จักบ่ เออ ก็ฮู้อยู่ดอกว่าใช้เงินน่ะ ผู้เขาบ่ใช้หลายก็มีอยู่ แม่ก็เห็นอยู่ดอก นี่จั่งผู้เพิ่นอยู่นี่เฮ็ดบุญอยู่มื้อนี้เพิ่นก็บ่เห็นใช้หลายเด้ล่ะ ว้าย เจ้าบ่ฮู้ซื่อๆ ดอก เพิ่นบ่เว้าให้เฮาฟังดอกแม่ โอ้ติ โอ้ เพิ่นบ่เว้าให้เฮาฟัง เออ ก็เลยบ่ฮู้ว่าเขาใช้หลายใช้น้อย ใช้หลายบ่หลายก็ถามเบิ่งอีแม่ผู้มีลูกเรียนเถาะโยมแม่เนาะ โอ้ ถ้าเป็นคือแม่ว่านี่สิบ่ไป คันเอาตามใจว่าให้ไปแบบโกโก้ มีหน้ามีตา มีโทรศัพท์ มีรถไป จั่งค่อยสิไป โอ้ย ก็พุ้นล่ะเนาะ มีรถ มีโทรศัพท์ โทรศัพท์ก็บ่ธรรมดาดอก เครื่อง 2-3 หมื่นพุ้นเด้แม่ ว้าย ใช้ซุมื้อ โอ้ย ตั้งแต่แม่ก็ใช้ฮีโร่แล้วก็ 800 900 นู่นดอกเว้ย อ้าว นั่นล่ะ นั่นแม่ คันเฮ็ดคือจั่งผมว่า ผมนี่ไปได้ก็แล้วกัน แต่ว่าคันสิมาแบบไปอุปถากอาจารย์ เทิงเฮ็ด เทิงเรียน เทิงสิไปซักเสื้อผ้าหน้าแพรอาจารย์ โอ้ย เซา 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 มันคือว่าจังซั่นเนาะ บัดนี้แม่ออก ก็ถามเบิ่ง ถามเบิ่งลูกสาวเจ้า ลูกสาวหล่าจันทิมา เบิ่งเขาสิเว้า ให้ฟัง ถามแม่ก็สิถามนี่ล่ะ เว้ากับเจ้าอยู่เนี่ย บ่ทันแล้ว ก็เลยบ่ได้ถามลูกสาวอยู่เดี๋ยวนี้ กำลังตกลงกันอยู่กับเจ้านี่ล่ะเนาะ เอา คันเฮ็ดคือผมว่านั่น ผมไปเรียนอยู่แม่ คันจะไปเรียนแบบทุกข์จนผมบ่ไป คุณโยมเอ้ย ถ้าสิบ่ให้เรียน พ่อเคยส่งเอาไว้ สั่งเอาไว้ก่อนตายไร้ห่าง ให้เป็นพ่อค้าหมู ลูกชายอยากค้าช้าง ย้านแต่ห้างแย่งบ่เป็น ฟังความเห็นลูกชายเว้า อยากอายเขาผู้เรียนร่วม พะนะแม่ใหญ่เอ้ย เอา คันว่ามันสิไปอีหลี คันบ่ถืกว่าพ่อสั่งไว้น่ะ ก็สิบ่สั่ง บ่ส่งหัวมันไปซ้ำซะดอก ลูกนี่ก็ได้ แม่จำใจลำความทุกข์สุขทำเศร้าสูญสิ้นก็ซ่างมัน โสรตาเอ้ย คันลูกว่าจังซั่น แม่ขอแต่งตามใจ จันทิมารีบไปจัดการแต่งของ อย่ารอช้า ไปจัดหาเงินให้ แบ่งแต่งของให้พี่ แบ่งเอาเงินไว้ถ้าใช้ว่ายามไข้ได้ซื้อยาแหน่เด้อลูกเด้อ จันทิมาเอ้ย ลูกหลา ณ โอกาสบัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรม คำสมมุติบรรยายฉันทานุมัติจากพระเดชพระคุณเจ้า ท่านมีนามปรากฏว่าท่านพระอาจารย์ธนพร ได้มาโยกย้อนโอนตำแหน่งแห่งหน้าที่ ให้อาตมาภาพรับหน้าที่ของจันทิมา ซึ่งเป็นลูกสาว บัดนี้หน้าที่ก็มาถึงอาตมาภาพแล้ว จะได้จับสำเนาเข้าสำนวนทวนบุพประโยคของตนสืบต่อไป ใจความว่า จันทิมาแสนสงสารมารดายิ่ง พี่ชายหยิ่งยโสโอ้อวดเขา หลงลืมตัวกั้วฝุ่นเช่นคนเมา เพิ่มความเศร้าเหงาใจให้มารดา เมาสุรายาเสพติดผลาญทรัพย์สิน ลงยุพินนารียิ่งหนักหนา ใคร่ติดไพ่ไฮโลเมากัญชา ภายภาคหน้าพินาศสิ้นญาติมิตรเมิน แม่ แม่จ๋า ว่าจั่งใดลูกเอ้ย เอา ว่าจั่งใด มาแล้วติลูก มาแล้ว จันทิมาฟังตะลนละแม่ ฟังอยู่ไส คือว่าจั่งซั่น โอ้ย ก็ฟังอยู่ข้างเฮือนนี่ล่ะ ได้ยินเสียงเว้ากันกับอ้ายโสอยู่นี่ล่ะ โอ้ อยู่ในครัวเนี่ย แม่น เอา ว่าจั่งใดฮะเนี่ย คัน อันแม่ได้ยินว่า ได้ยินแล้ว แม่สิส่งอ้ายโสไปเรียนหนังสือว่าติ แม่นล่ะ พ่อสองเจ้าสั่งเอาไว้ว่าให้ส่งพี่ชายของเจ้าน่ะไปเรียนหนังสือ แม่ก็เลยคิดเห็นบ่ลืมกัน ในเมื่อจบ ม.6 หรือว่า ป.6 ออกมาแล้วจั่งซี้ แม่ก็เลยว่าได้ส่งอ้ายของเจ้าน่ะไปเรียนหนังสือ พอได้มีความรู้ มีวิชา พอได้มาซอยครอบซอยครัวในภายภาคหน้าแหน่ ซั่นดอกลูก โอ้ อีพ่อลาวสั่งไว้ จั่งซั่น โอ้ สั่งไว้ก่อนตาย เออ สั่งไว้ก่อนตายนั่นล่ะ เจ้าสิส่งลาวไปเรียนไสล่ะแม่ พู้นแหล้ว ทางเมืองตักกศิลานครพู้นแหล้วลูก จาคามพู้นติแม่ เออ พู้นล่ะ โอ้ย มันสิเข้าท่าบ่ล่ะแม่เอ้ย จันทิมาคือจั่งส่งบ่คือดอกแม่ มันเป็นจั่งใด ลองเว้าแม่ฟังมันก็ดู จั่งใดสิว่าอ้ายบ่คือ โอ้ย เดี๋ยวเบิ่งเนาะ เดี๋ยวเบิ่งส่งเบิ่งส่งอยู่นี่ล่ะ จันทิมาก็ซ้อมเบิ่งอยู่นี่ล่ะ คันว่าจั่งซั่นก็ให้แม่ฟังจันทิมาก่อนเด้อแม่เด้อ อ้าว มีแนวใดสิเว้าให้แม่ฟัง อ้าย ก็ลองเว้ามาดู โสก็คือ กัน ฟังจันทิมาสิเว้าสู่ฟังซะก่อน ห่าเทื่อว่าความคิดของจันทิมาลูกสาวหล่าอาจสิดีแหน่ ซั่นดอกแม่ เอาลองเว้ามาเบิ่งดูลูกคำ นี่นาง ในวาระโอกาสนี้ สิได้เล่งสำนวนกลอน ฟังสุนทร นิทานธรรมสิม่วนหูดอกหรือไม่ น้อมจิตใจไปตามเรื่อง อย่าส่งเสียงดอกกลมเกลื่อน เตือนพ่อบ้านแม่เฮือน ส่งลูกเรียนต่อสาน บ่ทันต้นดอกหนึ่งสองนะ เกิดหากพุงหังปอง บ่จบมัธยมปลาย โอ้ย เห็นมาหลายนักเรียนมอ บ่แม่นแปลงดอกมาเว้านะ ว่าแต่เขาอีเอาเสื้อตำตัว โอ้ย ล้มก่อน โอ้ย หัวดำกายหัวดอน บ่สั่งบ่หนีเขา บ่ถือเต้าดอกตื่นใจนะ โอ้ย พ่อแม่เตือนบ่ได้ รับฟ้าผ่ากะลุงพุงนะ หุงข้าวปลาบ่เป็นผล ไม่ควรลดควบคุมนะ บ่สมภูมิที่เรียนหลวง กำหนดดวงว่าถูกส่วน โอ้ย แจ้งอำนาจสำนวน ท่านจดหมายไฟส่ง ก็ได้ห่วงดอกบอนนวลนะ โอ้ย หลายสะบำซ้ำซ้อน ไต้หมอนอ้างแต่จอมอ สอขอสอลายเส้น ผ้าแฟนเด้อเต็มตุ้มนะ การเป็นครูกำหนดให้ บ่สนใจดอกเลยปล่อย โอ้ย ได้หลวง แง่งกระดาษแผ่นหน่อย สีหน้าก็เปลี่ยนไว้นะ บาดเดียวยิ้มแล้วก็ให้ สอนใส่อารมณ์เขา เว้าไปหลายมันหลาย ถืกไผอภัยบางนะ ชื่อเสียงดังคือทั้งเสียง สากันจริงยิ่งเกินมวลนะ โอ้ย ดูหนังรอบมิดใน เงินใส่ดอกของมึงนะ เที่ยวเพื่อนเพื่อนเด้อทุกมื้อ เด้อส่วนปานแมวมองนะ หอนลำพอนกำลังตัว โม่คุยเด้อฝอยเฟืองนะ ฮู้การเมืองการบ้าน เป็นผู้แทน เอ้ย สบายใหญ่ โอ้ย ทันสมัยทุกเรื่อง วัยรุ่นหากเรือนของนะ เลียนแบบอย่างฝรั่งฮ้อง ทำนองเลงเพลงสากล ต้นตำรับไทยเดิม เขาว่าเชยบ่สนซ้ำนะ เบญจธรรมเด้อศีลห้า ภาวนาบ่ยุ่งเกี่ยว โอ้ย ศีลข้อเดียวกะบ่ได้ ใจเหือนใส่สติงนะ เขาพากันดอกแล่นวิ่ง แล่นวิ่งสิ่งเด่นกะเสเพ USA เจแปน จังแม่นใจดอกวัยรุ่นนะ ขอเถือทวนจริงไว้นะ ขอทวนจริงเด้อเอาไว้ ใจเด้อคุณเครื่องหัวใจ ฟังไว้ได้คนข้าง โอ้ย แล้วบัดนี้นะ จังวันวาสนา เพิ่นได้ฟังบ่เชื่อไป สาวลาผู้น้องสาว 12 ปีความเข้า ภาวะการเป็นชีแกง ย่านคนแพ้โรคเก่าย่านโรคควันทานนะ แม่นอ่านตองเด่น โอ้ย โอ้ย น้องนะ คิดทบทวนอีกต้องต่าง รับฟังท่องทางง่ายว่านะ อุ่นใช้เอ้ย ไปเพิ่นเล่นบ่หัวซา การงานหมู่อันทั้งเจ้าบ่คิดปองนะ แล้วบัดนี้แม่นางเอ้ย น้องสาวลาผู้น้อง รับรองว่าเป็นใจ ฟังคำจาหันงง บ่ส่งดอกใส่เรื่องนะ นางหอเฟืองและน้ำกวน กะยนงานเบิ่งจากวางนะ โอ้ย ทั่วว่ากินกะตามสา ลังเทื่อภูมิแท็กซี่ สองแถวเทื่อดอกจังหวังนะ โอ้ย บักตู้มนต์เข้าหัว บ่ย่านย้อนดอกไฟน้ำ เห็นกะงามทะลำลุย บ่หวังไผสิมาพองนะ แล้วบัดนี้ล่วงไปเด้อหมอง ป่าสวนมอนของเจ้าเทียมนะ คุณแม่เอ้ยนะ คุณพ่อแม่เพิ่นเอ๋ย ย่านคุณพี่แบกมาน บ่เพียรสร้างดอกต่อกันนะ คบสังคมพบเพื่อน เพื่อนม่วนสนุกดอม คบมิตรปลอมสหายเทียมหมู่กินกะบังได้นะ วอกแบกไว้กะใจเดียว ฟังกินไฟเดียว เที่ยวเว้าดอกไม้อ้อย โอ้ยเด้น้อง ยามมื้อกินฮอดจ่อย มิตรอ้อยจ่อย มักหอยไข่กะบ่ปาน ตัดปัญหาเด้อไปบ้าน ฉันสิรับรองเองพี่เอ้ย หมู่นักเลงคนพาล อย่าสักสวนมาเยี่ยมนะ น้องจะเตรียมของให้ ใส่ถุงแดงเขาอ่อน พร้อมทั้งอุปกรณ์จันทร์ที่มาแต่งให้ เงินใช้กะแบ่งปันนะ แม่นางเอ๋ย สำหรับส่วนหนึ่งนั้น เหลือไว้ใส่หยูกยา หามันนะเจ็บเป็น จ่อยโซดอกคุณฮอนนะ พี่ชายเอ๋ย ใช้ประหยัดเสียถอน อย่าใจตัวดอกมือห่าง โอ้ย ส่วนที่ยังอยู่บ้าน ค่อยถ้าฮ่วมกฐิน อดสะออมเอาไว้ อดสะออมเอาไว้เด้อพี่ บัดยามจน ขาดแนวใดเขียนจดหมายกะส่งมาเด้ออ้ายนะ แจ้งผลการให้ฮู้ ส่งจดหมายถึงที่ น้องได้ฮู้ว่าดี สิส่งคืนให้อ้ายดอกวันนี้นะ แม่นดังจาพี่นางเอ้ย เอ้ย เอ้ย โอ้ย นอน แม่จ๋า แม่ เอาว่าจั่งใด โอ้ย ทุกสิ่งอย่างจันทิมาก็เตรียมไว้ให้อ้ายเรียบร้อย อ้ายสิไปเรียนต่อ จันทิมาก็แต่งของแต่งหยังไว้ถ้าอ้ายแล้วล่ะแม่ โอ้ เห็นดีนำอยู่ว่าซั่นเถาะ จั่งค่อยได้แต่งของแล้ว มันก็จำเป็นแล้วแม่เอ้ย เพื่อว่าการศึกษาเล่าเรียน คืออีพ่อลาวก็สั่งไว้จั่งซั่น จันทิมาก็ขัดบ่ได้คือกัน แล้วแต่แม่เป็น นั่นล่ะ คันพ่อบ่สั่งไว้ก็ไคแน่ลูกเอ้ย นี่แม่ก็คิดเห็นความพ่อของเจ้าสั่งไว้นั่นล่ะ นั่นล่ะ จั่งค่อยว่าสิส่งให้อ้ายไปเรียน คันสิส่งเจ้าไปเรียนพร้อมกัน แม่ก็ย้านหาเงินบ่ไหวซั่นเด้ลูก แม่น แต่ว่าจันทิมาบ่มีเงินเด้แม่ เอา บ่มีก็เอาไว้พอนั่นนี่ล่ะ แม่ก็มีอยู่หั่นล่ะ 2-3 พัน พอได้ส่งไปก่อนนี่ลูก จ้า จันทิมาก็สิเก็บไว้อยู่ จั่งใดก็ให้แม่บอกเรื่องสั่งสอนอ้ายนี่นะแม่เด้อ จันทิมาสิไปไฮ่ไปนาไปเฮ็ดงานก่อนแม่ บ่เป็นหยัง อันดอกลูก ข้าวจันทิมาก็เฮ็ดไว้นั่นแหละ แนวกินก็อยู่ในตู้นั่นล่ะแม่ เอา บ่เป็นหยังดอกลูกเอ้ย ดีจั่งซั่นตั๊วเนาะ มีลูกสาวก็ได้ พอได้อาเพิ่งอาศัยอยู่ โยมพ่อโยมแม่เอ้ย ก็พอฮู้จักความอยู่ดอก ลูกสาวจันทิมาก็ได้ ก่อนสิไปก็เฮ็ดแนวอยู่แนวกินไว้ถ้าให้แม่กินอยู่ พะนะสิไปไฮ่ไปนา พะนั้นหน้านี่มันฝนตก โอ้ย ตกก็บ่พอสิได้เป็นหยังย้อนเนาะ ตกก็ตกส่ำนี้หนึ่งฝนก็ได้ บ่เป็นหยังดอกแม่ เอา โสรัสสาเอ้ย ก่อนสิไปเรียนนั่นแม่สิมีแนวบอกลางสั่งสอนอยู่เด้ ให้ฮู้จักข้องวัตรปฏิบัติ การไปอยู่นำผู้นำคนนำหมู่หลายๆ นำครูบาอาจารย์ให้ฮู้ฮีตฮู้คองเด้อลูกหลานเด้อ เอา แม่ น้องสาวเขาบ่ว่าจั่งใดติ สิว่าหยัง มันบ่มีแนวสั่งไว้ดอกลูกเอ้ย ก็เพียงแต่ว่าเขาเห็นดีเห็นพร้อมนำนั่นละ โอ้ คือดีแท้ว่า คันจั่งซั่นผมก็สิไปอยู่ดอกแม่ คันได้ดังใจผม ผมไปแท้ละ ก็ให้คิดเบิ่งหน้าน้องหน้าแม่เอาว่าสิเรียนให้มันได้หรือบ่ได้ ก็คิดเบิ่งเอาเด้อลูกเด้อ ครับ ก่อนสิไป ครับ แม่สิบอกลางสั่งสอนก่อน ให้ฮู้จักข้องวัตรปฏิบัติ ไปอยู่นำผู้นำคน บ่แม่นว่าสิอยู่เฮือนคือแม่ บ่แม่นอยู่เฮือนนำแม่ เอาครับ แม่ว่ามาเบิ่ง ผมสิ นะ กาดำง้อยกิ่งไม้บ่งามเด่นดอกคือหงส์ ปูสอนกันให้เด่นตรง ระยะจริงบ่เป็นได้อำนาจ เกิดเป็นชายต้องใจกล้า ใฝ่วิชาก่อนอาคัว น้อยบากพริกขี้หนู ไผทดลองก็ต้องฮ้อน เผ็ดลิ้นจนแล่นซ้ำนะ บ่ฮู้จริงอย่าได้ย้ำ ละเว้านำทางการเมือง บ่อ้อมเหลืองเว้าของวัด ลาภสิบาปกรรมโปรดจำไว้นะ ยามบ่ทันเป็นไข้บ่เห็นคุณ สมุนไพรยาไม้ของเฒ่าแก่ ตกถึงเข้าสี่ภาคแม่ โสรตายาทอ ให้เรียนรู้ทุกแขนง ลูกคำเอ้ย ครับ ผมสิเรียนทุกแนวล่ะอีแม่ ผมสิเรียนทุก ฝนสิตกฟ้าสิแล้ง จะแล้งไง ฝนสิตกฟ้าแจ้ง กะแล้งไงหักบังบด ถอดเนื้อความสุนทรพจน์ ต้านทวนกระบวนได้อำนาจ แสนอาลัยอาวรณ์ยิ่ง อยากให้เป็นชายจริง บ่ปนเสื้อหินแห่ ตกถึงเก้าสิพากแม่ โสรตายากลม ยามไกลคมควงสถาน ลูกคำเอ้ยนะ อย่าไปเว้าแหกบ้านละมันบ่ฮุ่งเฮืองสี เว้าผิดเมืองมอนดี มันเสื่อมเสียทั้งหลายด้านนะ ช้างสันตายย้อนงาโค้ง นายพรานเที่ยวในดงแสวงดันอาผัว เสือเห็นงัวเด้อแม่ง่อง จึงเที่ยวจ้องออกเล่าหานะ นายพรานดาเข็นฆ่า เพื่อหวังค่าราคาหนัง เพียรระวังสังวร คำพูดจาสิพามวยอำนาจ อย่าอวดรวยใจเงินเฟ้อ อย่าเผลอลือบ้าปวงนะ โสรตาเอ้ย อย่าไปควงเกี่ยวสัว อยู่ไกลบ้านดอกต่างแดน เด้อคำเอ้ยนะ งดอาฆาตเครียดแค้นพยาบาทอิจฉา มีเมตตากรุณามุทิตาดอกฟ้าเชิญนะ อย่าฝ่าฝืนหัวข้ออุเบกขาพาใจเที่ยงนะ ลูกแม่เอ้ย อย่าเอียงเอียงเยียงล้อม โปรดเฉยไว้จังเยือกเย็นนะ ส่งไปเรียนอย่าห่วงเล่น เป็นหนุ่มเจ้าสำราญ การวางตัวให้สมควรฐานะ เฮาผู้เป็นน้อยนะ เพื่อละพาถอยอย่าดันหน้า เขาพาจรอย่านอนนั่งนะ อย่าเสพติดเพียทาง อนาคตก็มืดเตื้อ คือหมอนั้นบ่ถูก ลูกคำเอ้ยนะ สนใจเรียนรอบรู้อยู่ตลอดสำเร็จการขานรับฟังครูสอนโดดลมหนีพอดีได้อำนาจ ไปกราบลามาไหว้ขอบอาจารย์พระคุณหลาย เปิ้นสอนให้ดอกเฮืองห่วงนั้น โสรตาเอ้ย หมู่ที่ต่ำที่สูง อย่ายกตนข่มท่าน เสมอหน้าท่าพยอง เด้อคำเอ้ยนะ เขาพาหัวกะจังห้อง ขยันทองอย่างเอานอน นอนหนาวเย็นเป็นใจ ฉันอย่าหวั่นไหวหรือใจน้อยนะ ล้านโกดแสงหิ่งห้อยบ่เทียมมาไฟนี่อ่อนซองนะ กระบองไตหรือหมื่นเล่ม บ่ใสแจ้งดอกแข้งเดือน ลูกคำเอ้ยนะ ใจซื่อตรงต่อเพื่อน เคารพท่านครูอาจารย์ละ การพนันทั้งหลายจงห่างไกลอย่าไปร่วมนะ ให้ฟังหัวมารดาห้าม ละครควรนาลำขับฟ้อนอย่าไปเกี่ยว โสรตาเอ้ย บ้านไฟแดงไฟเขียว อย่าตะลำลำจอง อย่าลุยส่องเป็นเหยื่อกาม เด้อคำเอ้ยนะ อย่าเป็นทาสแห่งน้ำอมฤตดีกรี เว้นราคีมอมาเมียม เข้มขอต้องแดงกลามนะ มีวิชาเหมือนมีแก้วเงินหรือทองกะแน่นอ่างนะ เตรียมเสบียงเครื่องเดินทางไปพร้อม สุมเด้อพ่อข้าอย่ามองเศร้านะ เหงาละมาโน โอ้ย นวลนะ จังซั่นละโสรตาเอ้ย แม่บ่ได้ไปส่งฮอดที่ฮอดหม่องเด้อลูก แม่มอบฝากพ่อค้ากองเกวียนเที่ยวหาขาย ฝากฝังนายประธานคุ้มกองทัพเกวียนสินค้า เช็ดน้ำตาอย่ามองเศร้า รีบพายเอาถงเข้าห่อ แต่งให้พ่อจนเรียบร้อย อย่าใจน้อยเป็นห่วงหลัง ตั้งอกตั้งใจเรียนเอาเด้อลูกหลานเด้อ ขาดเหลือแนวใดก็จั่งค่อยเขียนจดหมายมาหาแม่ ถ้ามันเดือดร้อนอิหยังคักๆ ก็จั่งค่อยเขียนจดหมายมาหาแม่ แม่สิฟ้าวหาส่งไปให้ดอกลูก แม่ เจ้าอยู่กับน้องได้อยู่ดอกเนาะ ได้อยู่ บ่เป็นหยังดอกลูกหลา แต่ว่าแม่สิบอกเจ้าไว้ก่อนเด้อ ว่าจังใดแม่ ไปหาหมอมื้อเช้านี่ เขาว่าเป็นเบาหวานอยู่เด้ลูก เป็นเบาหวาน เออ เป็นเบาหวานอยู่ หังบ่ทันเป็นขั้นถึงจะได้กินยาหลายดอก เขากำลังจัดยามาให้กิน พอได้ทุเลาจักหน่อย ก็ซ้ำพ่อว่าได้เป็นเบาหวานก็ไคอยู่ดี แม่ก็ย้านอีแม่เป็นโรคเก้าโรคสิบไปนำนั่นนะ แต่มันก็บ่แน่ล่ะลูกเอ้ย ก็อยู่ไปอยู่มามันเฒ่าไปหน้าเนาะ มันก็บอกบ่ถืกละ แม่ โรคเก้าโรคสิบก็ไคตัว จักหน่อยก็สิว่าไทรอยด์ ก็สิมาอยู่นำแม่นี่ตัว โอ้ย บ่ว่าสิกะซ่างดอกอีแม่ แม่ เจ้าเอาเงินให้ข่อยจักบาท เอ้า ตอนนี้แม่บ่ทันมีหลาย แม่มีเงินอยู่หั่น 3,000 ก็เอาไว้ 200 ก็สิอยู่ 2,800 นั่นล่ะ โอ้ย มันแม่นบ่น้อบาดนี้เนาะ คันมันขาดเหลือไปแล้ว มันบ่พอ จะค่อยเขียนจดหมายมา แม่สิหาส่งไปให้ดอกลูก เอา ครับ ครับ บ่เป็นหยัง เท่าใดก็เท่านั้นล่ะเนาะ เออ ว่าถ้าตั้งใจเรียน แม่ให้มันได้เท่าละ คันไปแล้วก็ได้ ครับ ครับ คันซั่นผมก็สิให้อีแม่ก็อยู่กับน้องนี่ล่ะเด้อแม่เด้อ จังใดผมก็สิเขียนจดหมายมาเรื่อยๆอยู่ดอก จังใดก็ได้อดสมอดสาอยู่ไปซะก่อน นั่นล่ะลูกเอ้ย แม่จังใดก็เขียนจดหมายมาบอกแม่เอา ต้องการหยังก็เขียนมา ครับ เอาไปซะลูกหลาน มันสิ ครับ สวย ครับผม เน ละ สุรัตตาน้อยละ สิพลอยไกลจากบ้านเก่า พ่อกะตาย แม่กะเฒ่า น้องสาวหล่า ตาเบิ่ง โอ้ย จักสิสมมาตรแม่ง ได้ตำแหน่งบ่น้อฉันเดละ อยากทำการ มีเงินเดือน ในเมื่อเรียนน้อจบแล้ว ยามสิแจ๋วไกลบ้าน สั้นบ้านเคยอยู่ คิดฮอดหมู่เคยเรียนเรียนละ เป็นเด็กน้อยดอกคนเดียวเนี่ยละ ทางชีวิตก็คดเคี้ยว เกิดมาเที่ยวน้อสัญจร จากนครสาวัตถี ด้วยอยากมีน้อความรู้ละ บ่อยากเรียนแม่คุ้มสัว บ่อยากตูปัดได้เมืองนะ บ่อยากเสิงปัดได้เสิง ยันข้าย้อนบ่ถืกกวางเน้นนะ หันไปเอิ้นสั่งน้องละ ผู้เกิดความใสโลหิต จันทิมาเอ้ย โอ้ย จันทิมาคงจิต เป็นห่วงนำดอกทั้งอายละ ก่อนสิพายทุ่งเปีย แพ้สีแดงย้อมน้ำกรัง จิตอัตโตอัตถังนะ เป็นห่วงหลังห่วงหน้ากราบลาตาละ แม่พระคุณนะ ยังคิดไปเดิม ปัดยังอุ่นหมกมุ่นอยู่ในอก ยามเดือนหกฝนตก เป็นห่วงนำดอกทางบ้านเนี่ยละ วิชาการบ่ทันพร้อม จำยอมไกลดอกไหลห่างนะ ได้เวลาเดินทาง สั่งน้องสาวลาแม่แก้ว พายเอาเปียดอกยามเลี้ยงเนี่ยละ เดินคันฟ้าฝนดอกบ่แรง ให้น้องแจ้งดอกทำนา จันติไม้ไต่โหด คนบ้านดำไปตามเรื่องเนี่ยละ อย่าให้เครื่องถึงฐาน มารดาผู้เฒ่าแก่ งอยสานงอยสานเลขกะลำคุ้มมาละเฮือนไก่ดอกไปเนื้อเนี่ยละ เปรียบคือหงส์ศิลาดาวเนี่ยละ ดื่มโสรัตตาสิสังเสือ อาลาจัดเสือน้อมอนขีด ไปสั่งตังชีวิตให้หุ่งเฮืองเสียขึ้นคงนะ เปรียบคือหงส์ศิลาดาว จรจากแดนที่เคยเนาไปลอยล่องลานเจียง คือตัวแตงจากกลางป่ายางเงินสังแมวนะ สายโสดทองหนึ่ง ของแม่แก้วละ น้ำน้อยใช้ตาน หัวแหวนหัวปอยสิหลุดมือลาง ไกลดอกไกลนิ้วเดียละ อะไรเที่ยวแถวบ้านนะ ทั้งห้วยบึงดอกลำธาร ที่เคยได้ดอกลอยลง พูนกันกว้าง เคยนั่งตนนะ ย้ำเตะคนนะ ดอกหุดนาดนางนะ ทั้งพูนขอดอกผมว่า หิวปานอใส่ดอนละ ขอลาจรไปเรียน เพียง 10 ปีเสียขึ้นบ้านเดียวละ ภูมิสถานที่เคยยังละ ลาลุงป่าดอกตั้งหลัง เอาอาพร้อมหน้าบ่าว ตัดเรื่องสู่เรื่องสาว คือเดือนลา คือเดือนดาวลับฟ้า วันเพ็ญนาสีส่องใสละ ลาแล้วเด้อ ลาด้วยแกงหน่อไม้ละ ยอดไลหน่อผักหวาน ลงเงินสั้นกะเหลียวคืน ยืนมือมองนอกเฮือนยอม เห็นน้องสาวเอามือซ้าย เช็ดน้ำตาอาดไหลเปีย มองเห็นตานจนนานิน เอามือขวาเช็ดหน้า ตกกาเก่าเนี่ยละ กะบ่ไหวเด้อน้อง โอ้ ละ โอ้ย โอ้ย นอละ โอ้ย โอ้ ว่าห่วงอะไรต้องจำใจ ต้องจำจาก ไม่อยากจรพลัดพราก แดนดินถิ่นอีสาน จำต้องพรากจากไกลไปเล่าเรียนวิชาการ โบกมือลาวงวาน อีกไม่นานจะมาเยือนละ โอ้ย ลงจากเฮือนกำลังเข้าเนี่ยละ ไกลจากภูมิดอกดำ เฮาไปเรียนรู้เมืองจากวาง ให้กระเป๋าเดินทาง น้ำตาพังเอิดเออหลังย้อย บ่อยนานเนี่ยละ แม่นผู้ใดนั่นละนานละ ศรัทธา เมื่อโสรัตตะลามารดาและจันทิมาผู้เป็นน้องสาวแล้ว ก็ออกจากภูมิลำเนาไปศึกษาวิชาการ ในสำนักเรียนของอาจารย์ทิสาปาโมกข์แห่งเมืองตักศิลานครแล้ว โสรัตตะจะพากเพียรเรียนสำเร็จสมดังเจตนาหรือไม่หนอ อยู่ต่อมาตั้งหลายเดือน โสรัตตะจะได้ศึกษาเล่าเรียนจะเป็นอย่างไร จงตั้งใจใคร่ครวญตามสำนวนของบทกลอนสืบต่อไปเถิดหนา สุนทรท่านจงรับฟังก็มีนะกาละครั้งนั้น คุณโยมเอ้ย 3-4 เดือนผ่านย้ายกายห้าล่วงเข้าเดือนหก เงินทองบกเขินถง ส่งลูกชายผู้ไกลบ้าน ฟังข่าวสารการเรียนรู้ ฮู้นำซุมพ่อค้าใหญ่ อ่านจดหมายแม่ลูกหล้าเฉลยเรื่องสู่ฟัง บางเดือนสามสี่ครั้ง ลูกชายส่งมาขอเงิน ฝากกระบวนกองเกวียนพ่อค้านำไปให้ บางเดือนมีข่าวร้ายว่าลูกชายบ่เอาถ่านพะนะแม่ใหญ่เอ้ย ติดผู้สาวมั่วพนัน ยามึนเมาเหล้ากง จักจริงแท้หรือข่าวลวง จันทิมาเอ้ย ลูกหลาน นับตั้งแต่อ้ายของเจ้าไปเรียนหนังสือ อันมาคือจั่งเขียนมาดุแท้ จดหมายนี่ก็ได้ลูกหลาน เอ้า เดือนนี้ก็สามเทื่อสี่เทื่อ ฉบับนี้ก็ฉบับที่สี่แล้วเด้เนี่ย สิ้นเดือนพอดีนี่ลูก แม่นเอาไปใช้จ่ายจั่งใดเนี่ยเนาะ เนาะ สมาเขียนมา ดุ จดหมายมาอีกก็ติแม่ เออ จดหมายมาเมื่อเช้าเนี่ย จันทิมาเอ้ย โอ้ย สะพ่อแม่น สะพ่อแม่น จันทิมาก็เหลียวเบิ่งอยู่ โอ้ย ลายมือแบบนี้ก็สิแม่นลายมือของโสรัตตะนั่นสิอ่านออกบ่ออกอยู่เดี๋ยวนี้ มันพอส่ำ เดี๋ยวเบิ่งจันทิมาสิอ่านให้ฟังเด้อแม่เด้อ เออ เอาอ่านเบิ่งลูกหลาน เขาเขียนมาว่าจั่งใด บ่บ่มคำเก่าจักเทื่อแม่แม่ เอา จั่งใดยังว่าจั่งซั่น อันจันทิมาอ่านเบิ่งเทื่อหนึ่งแล้ว แต่ว่าบ่ทันได้อ่านให้แม่ฟังจักเทื่อเด้ล่ะ แต่ว่าจันทิมาเบิ่งแล้วเทื่อหนึ่งแล้วล่ะ แต่ว่างวดนี้จันทิมาสิอ่านให้แม่ฟังเด้อแม่เด้อ เอาลองอ่านมาเบิ่ง เขาเขียนมาว่าจั่งใด ในจดหมายนี่บอกว่าเรื่องจำเป็นตัวละแม่ เอา มันบ่ว่าสิเป็นของ โอ้ย อุปกรณ์การเรียนอีก 5,000 พุ้นน่ะแม่ โอ้ย อีกค่าเทอมพร้อม มีค่าเทอมเทิงชุดนักศึกษาอีกรวมกันตั้ง 30,000 พุ้นน่ะแม่ โอ้ สมาโพด เฮ็ดจั่งใด เรียนจั่งใดเนาะ สมาเรียนคักเรียนแน่แท้ สำเพาะว่า ค่าอุปกรณ์ แม่น เครื่องเรียน แม่น บวกค่าเทอม แล้วก็อีกชุดนักศึกษาพร้อมห้องหอ แล้ว 30,000 พุ้นแล้ว คันเฮาบ่ให้ภายในเดือนนี้เขาก็สิไล่ออกพุ้นน่ะแม่ เอา ก็สมาสิเป็นจั่งซั้น ส่งให้ไปเรียนหนังสือจั่งใดสิมาใช้เงินคักเงินแน่แท้ ก็สำเพาะว่านี่ตั๋ว แม่จ๋า เออ คันว่าฉบับก่อนก็บ่แม่นน้อยเด้อลูกเอ้ย ที่เขาเขียนมา ฉบับนี้ว่า 30,000 แม่น หาบ่ทันส่งไปให้อ้ายสิเกเตะฝุ่นว่าติว่า ว่าจั่งซั้นแม่ ในจดหมายว่าจั่งซั้นล่ะแม่ โอ้ย แม่น เฮ็ดจั่งใดบัดนี้ ครอบครัวเฮาสิบ่แปนปันหัวล้านตั๋วล่ะแม่ บัดนี้เนี่ย เจ้าได้จั่งเว้ามาหม่องนี้ จักแล้ว เอ้ย มันจะเว้ามาหม่องนี้ เท่ากับว่าเดินบ้าน โอ้ มันจะสมมาว่า ที่หัวล้าน เดินบ้านเนาะ เจนหัวล้านมันถืกหลายคนติแม่ เออ มันถืกหลายคนอยู่เด้หัวล้าน โอ้ย แม่ลูก จั่งซั้น เอาเดินบ้านเถอะนะ เออ มันเบิดหม่องสิไปเด้อแม่ จันทิมาก็บ่มีเงินคือกันเด้อแม่จ๋า เอ้ย เมื่อวานนี่ก็ไปรับจ้างถอนมันนำเพิ่น มันก็ขึ้นราคา 3 บาทกว่า เฮาก็บ่มีขายนำเขาเนาะ ซั่นตั๋ว เออ ก็อาศัยแต่รับจ้างเพิ่น ก็จักว่าสิได้จักบาทละ มื้อละ 200 300 มันก็สิได้คุ้ม แต่ว่าไปงวดนี้เราคือหายไปโดนแท้ละแม่ ก็ยังว่าอยู่นี่ล่ะ เอ้า แต่ว่าจันทิมาคิดว่าบ่โดนดอกสิมาเด้แม่ คิดในใจเด้น่ะ มื้อนี้เป็นตาแม่ง ตาแม่งจั่งใดดอก โอ้ย ได้ยินเสียงมอเตอร์ไซค์วนเข้าวนออกอยู่เนี่ยแม่ เอ้า มอเตอร์ไซค์มาหยัง บ่แม่นผู้บ่าวสิมาจีบเจ้าติลูก จั่งว่า นั่น พอแล้วเว้า เห็นพุ่นน่ะมาพอดีแม่ ปักวักปักวักมาแล้วแม่ ผู้ใดล่ะ สิแม่นไอ้โสตั๋ว เบิ่งลักษณะย่างน่ะแม่ โอ้ เอา เบิ่งลักษณะย่างก็แม่นคักๆนั่นล่ะแม่นั่นน่ะ โอ้ โสรัตตามาดอกว่าติ แม่น ได้ยินแต่เสียงมอเตอร์ไซค์แล่นอ้อมหลายเที่ยวบ่ได้แท้ มันอ้ายมา มาอันดอก เพิ่นใส่ท่าใส่ทาง เพิ่นสิเข้าท่าใดซั่นตั๋ว เอา มาก็มาเท่าแล้ว แม่ก็สิถามอยู่ว่าไปเฮ็ดจั่งใด คือจั่งเปลืองแท้ ส่งเรียนเนี่ย อีแม่เอ้ย จักสิว่าจั่งใดเนาะ ข้อยไปโรงเรียนหมู่ข้อยก็หลายหลาย ไปครูก็บ่ค่อยได้สอนดอกอีแม่ จักเพิ่นไปหยังดอก คือมันข้อยบ่ไปโรงเรียนบุ คันสิไปแน่หมู่ก็ชวนไปนี่ มื้อนี้บ่ได้ดอก เงินข้อยติดหนี้เขา ข้อยเขียนแต่หมายมาหาอีแม่ เพิ่นก็สิทันได้อ่าน แต่บ่มาดูอยู่ดอก เงินข้อยก็มาเขียนดูดู หมู่ก็มาหาข้อยดูดู ซ้ำบ่นำข้อยก็มักสาวซิเด้ มักสาวบ้านหนองโฮงนี่บ่ โอ้ย สิจั่งใดดอกเนาะ ข้อยมาบ้านบ่ได้ดอก บ่เรื่องนี่มันสิแดงคัก ข้อยต้องไปหาอีแม่ ข้อยก็สิใช้แผนคือคำที่ว่าข้อยเขียนจดหมายไปนั่นล่ะ โอ้ย มีผู้อยู่เฮือนบ่นี่แม่ เอ้า โอ้ย จั่งใดจั่งมาแบบนี้เนาะ ฮะนี่เนาะ สวัสดีครับแม่ครับ โอ้ย ปาด สวัสดีครับ ผม จั่งใดจั่งย่างเซซกเซไซมาจั่งซี้ มาหาแม่แต่ละเทื่อก็ได้ จั่งใดผมมานี่ มาผ่านเฮือนงานนี่ล่ะ งานไสอีก งานอีพ่อแดงนี่แหม เป็นหยังผ่านหั่นซื่อๆ ไปผ่านมาหั่น เพิ่นก็เลยว่า มึงมาแต่ไส ว่าแต่มาแต่โรงเรียน แล้วมายามบ้านก็ได้ว่าจั่งซี้ เพิ่นก็เลยยกให้ข้อย ที่ว่า อีแม่สิด่า บ่ด่าดอก เป็นบุญเป็นทาน เพิ่นบ่ว่าดอก มึงยก มึงเคยยกอยู่พ่นนะว่า เออ ก็เลยยกนำเพิ่นสองเบรก โอ้ย มันก็เลย เซมาฮอดบ้านแม่ละฮอดสองเบรก ปาดโธ่ มันก็สิบ่แม่นเบรกดุกว่าสองเบรก พุ้นสิย่างมานี่ โอ้ย แม่ ธรรมดาเป็นบุญเป็นทาน บ่เป็นหยังดอกเนาะ ผมคิดฮอดแม่ เป็นใดแม่ โอ้ย ยาก เป็นใด แม่กำลังอ่านจดหมายกับจันทิมาเนี่ย บ่ทันแล้ว อ่านแล้วแล้วเนี่ย น้องของเจ้าอ่านให้แม่ฟัง เจ้าก็มาเนี่ย มันไปจั่งใดมาจั่งใด ลองเว้าแม่ฟังมึงก็ดู โอ้ ไปจั่งใดมาจั่งใดติ แม่น โอ้ย เรียนหน่วยกิตก็หลายแม่เอ้ย จะแม่นบ่คือสมัยแต่พวกเจ้าเรียนเด้แม่ เอา มันเป็นจังได๋ลูก รอแค่แลเดียวกันนั่นเดียวกันนี่ อุ้ย จำพ่อมันเพิ่น อีล้อมพร้อมพอกผู้เพิ่นส่งลูกเรียน จำพ่อนำวิชาของผมเรียนมันแฮ่งเรียนยาก เอา เรียนยากปานใดก็สิบ่คือบ้านคือเมืองเขานั่นติ วิชาเรียนก็ได้ เรียนแผนกใด เรียนวิชาใด อันของข่อยนี่แม่ของผมนี่เนาะ ผู้อื่นเขามีสารพัดช่างเรียนอันนั้นเรียนนี่ แต่ว่าของผมนี่วิชาใหม่หน่วยกิตใหม่ เอา สมาสิมีหน่วยกิตใหม่ วิชาใหม่มาอีก สาขาใหม่มาอีก แม่น แม่น สาขาหยังลูก สาขาของผมเนาะ ผมสมัครเรียนว่า อันนี้สารพัดตาสิไป เอา โรงเรียนใดเนาะ มันคือมีสารพัดตาสิไป แต่เนาะ สาขาใหม่อีหยังนี่เนาะ ไม่ หน่วยกิตมันแพงแม่ หน่วยกิตมาใหม่นี่ สารพัดตาสิไป โอ้ อันนี้เฮามักแนวใดไปแนวนั้นซะนี่ คันมันมาใหม่แล้วมันแพงโลดติ หน่วยกิตนั่นน่ะ มันแพง มันแพง ค่าเทอมมันก็เลยแพง ครับ มันแพงแม่ เอา แพงปานใด เว้าให้แม่ฟังเบิ่งดูนั่นน่ะ เอา ฟังแม่ ผมสิเว้าความจำเป็นให้ฟังเด้อ เออ เน เนละ สอนเสียงนามคุณไว้ ทางในบ่ยอมเผย แนวมันเคยดอกฟังใจ เสียงน้ำใสออกมาอ้าง เนละ นี่ละเด้อ เหตุเดินทางดอกขึ้นบ้านละ อีแม่เอ้ย เหตุเดินทางดอกขึ้นบ้านนะ วางแผนการดอกต้มเมีย บ่มาลำดอกซ้ำแสง ขาดเหตุผลบ่ได้ หาเหตุผลดอกบ่ได้ ใจดีสัวบ่คู่เช่นเดียวละ ติดสีแดงดอกเที่ยวเล่นนา กลายเป็นยาของสังคม โอ้ย ชมนาลีกันเมามันนะ เมืองละควันเนาะ เมืองละควันเนาะ คนอยู่เนี่ยละ เดินกาปิวเลี้ยวตาสาย สูบยาซ่องดอกเสียวจริงนะ คบนักเลงทุกรุ่น เขาวงเล่นเสียงพนันนะ หล่อเบียร์สังดอกบ่อัน หนุ่มยุคใหม่ยิ่งใจมุ่น สิ้นเปลืองทุน เลี้ยงเป็นสาว เข้าเมืองนั่งน้อเชียงขัวละ ฟังสตริงยอดเพลงตัว เมาไม้กับฟันใส่ ทางที่น่าเจ็บหาย ปวดปาใจมักแท้ วัยรุ่นดอกยวกของ เต้ยสาวจอกสาวจันละ อกหัวใจซ้ำเท่าสนั่นกว้าง หวังใส่พอใจเขา โสรัตตากับว่าเมา คือหนุ่มสาวสมัยนี้ละ แม่หวังดีส่งไกลบ้าน ผ่านเงินเพิ่นไปดอกจะผ่านเหมือนเพิ่นไปเที่ยว เล่นโลกเดียวบ่เจ้าซ้ำ คำคุณเว้าดอกเก่ายันเดละ การเล่าเรียนดอกว่านั่นละ ยามมันจังไปเสริม ตามกระเจิง โอ้ย เนตรหนุ่มเสเพเที่ยวเจดอกที่หาย อยู่ในไว้กะน้องเหนือละ น้องเดียนไต่ไปเหนือ ชำนั้นยิ่งบ่หลงกิน เสียผงขาวเฮโรอีน กินบ่เลือกอีกซ้ำ ตะลำมัวดอกปล่อยใจละ แล้วใส่แผนที่คิดไว้ เอาใจเมียด้วยคำหวานละ สันคาดอุ้ม ให้สมจริงละท่าทางแสดงพร้อมเดียวละ ข้อยสิตั๋วอีแม่เอาเงินก่อนนะ เดือสิ่งตาซ้อมน้องสาวลา บ่ให้จันติมาได้เห็นเปล่า ได้เห็นแก้วดอกเขาเฮียนละ ว่าแม่เอ้ย แม่ครับ ว่าแม่เอ้ย เดี๋ยวนี้ครูเพิ่นเตือนเด้อละ ให้นักเรียนใหญ่น้อยเตรียมแบ่งตาส่ง อันเขียนมายามใดคือว่าแต่จะส่งค่าเทอม ค่าเทอมก็สามารถได้เทอมได้เทอมดูแท้ มันก็ว่าหลายหน่วยกิตเนาะแม่ โอ้ ส่งบ่ทันแล้ว ชุดนิสิตบวกเพิ่มมาพร้อมทั้งค่าอุปกรณ์ พู้นน่ะแม่ ฟังมึงเสียงเจ้า ฟังคักๆ เอาเว้าไป หอพักนอนการกินนะ รวม 30 พันประมาณใดละ ส่งจดหมายดอกมาแล้ว บ่เห็นมีกะวีแวว เลยเจียวจำคืนมากล่าว สิกลับเต้ามื้อนี้ ลาคู่ใดกันบ่โดนเดียวละ เอา มาบ้านลางเทื่อว่าสิกลับเต้ามื้อนี้ พันคันฟ้าวก็คือบ่ท่าเอาอยู่พู้น นี่มันฟ้าวคือหยังนี่เด้แม่ คันท่าเอาก็จะสิส่งยามใด ข้อยก็บ่มั่นใจเนาะ ข้อยก็ฟ้าวมาโลดแล้วเนาะ ก็หาจนมันพอ บัดนี้ค่อยสิได้ส่งเนาะ เรื่องเงินก็ได้ เลยกำหนดดอกบานคนน่ะ ย้านเปิ้นไล่โสลัดตา ขับหนีปัง ให้คนยามเก่าประนามเนาะ ยันยืน คือหยับเกยหนีเล่า ตัดซื้อจากสำเนา ย้านอุกอรคอดเมีย คือคุ้มแค่ขึ้นจากน้ำไปง่อยไม้จังกะปอมเนี่ยละ นี่ละแม่เอ้ย หากคุณแม่นั้นบ่ปอม บ่ยอมเจ้าคันหยิบยืม ลืมบิดาผู้ไว้ทุน ที่สั่งความเนาไว้ ได้ยินบ่แม่ เจ้าจำคำอีพ่อไว้คักๆ เด้อ อีพ่อว่าให้ส่งผมเรียนเด้ เจ้าต้องตามใจ ก็เพราะว่าจำได้นี่แหละ จังค่อยได้ส่งไปเรียน บ่คิดว่ามันสิเขียนมาดุปานนี้เนาะ เรื่องเงินเรื่องทองก็ได้ ก็เป็นนำครูละบอกดูหน่วยกิตก็ดู เดี๋ยวก็กิจกรรมนั่นจะกรรมนี่เนาะ มันเป็นนำครูพุ้นเด้แม่ โอ้ย บัดออกเรียนบ้านหนองห้อง คือบ่เห็นบอกดุปานนี้ หน่วยกิตมันถืกมันอยู่กับบ้านของข้อย มันไปอยู่ไกลอยู่เมืองตักกะศิลามหานครสารคามพุ้นน่ะเนาะ โอ้ มันไกลก็เลยได้ส่งหลาย ก็แพงนำระยะทางมันนี่ล่ะแม่ เอา ว่ามา โสรัตตาสินอนไข้ อดหิวตายย้อนอายหมู่ ฟ้าวไข่ควยดอกทั้งอา ฟ้าวไข่ควยทั้งคู่ เสียค่าเติมให้ลูกบ้างยันข้างเนื้อละ ให้ข้าวจ๋าแล้วละน้ำแม่ละ ฟังคุณ โอ้ละ โอ้ย นอ มันเป็นจังซี่ล่ะแม่เอ้ย นะ อกหัวใจเดียดน้อง ขวางหูขออยู่คือ กลางนะ ปานถึกมนต์จังอ้าง ฟังความเว้าลูกใจเล็งนะ บ่ฟังปีฟังเพลง สำนักเรียนนอจอจันละ การฮ้อนสิเพิ่งไผเตน้องนะ เงินขายปอขายงาแมวโลดบ่ได้ใส่ อีกขายไก่ตั้งหลายสุมเนาะ ผักอีหุ่มต้นหัวเอื้อน อีกม่วงมันขนุนเนื้อมนะ ฮอดบ่เหลือค่าต้นละ แม่กับน้องยอมจน กัดกินกอกเกลือก้อนกะตอเก่า ปั้นข้าวจ้ำแจ่ว ด้านประตังท้องว่าอยู่มานะ แพงหัวหอมไว้ท่าเสียค่าวิชาการ ย่านบินบางสตังค์ไป เบี้ยสลึงตำลึงเมียนนะ ขายอ้อสมผักเสียนละ เพื่อเป็นค่าเล่าเรียน แต่หลายครั้งแม่ฝากส่งนะ โสรตาเอ้ย ลูกประสงค์ส่วนรอย มารดาเฝ้าดอกแลนตามนะ ปีนี้นาขาดน้ำกะแลงไงควรตลอด ไผกันดานมาสมทบ ยิ่งทุกข์ใจนอหลายเรื่องนะ ยิ่งฝืดเคืองกะลงเรื่อย กำแรงมานั่งกอดเขา ลูกแม่เอ้ย พยาธิเก่ากำเริบหาย หัวใจลาดอกอ่อนแอนะ ขาดยุกยาดื่มแก้ยา ยาเขียวแม่ชราการ ดึกค่ำดื่น จันที่มาซอยหาเงินละส่งเสียเนาะเติมอ้ายนะ บางวันไปตัดอ้อยละพร้อมถอนมันพองถากหุ่นละ รับจ้างหมู่นายทุนใส่เหื่อแฮงต่อสู้เสมอเยืองอย่างผู้ชายนะ จันทิพย์มาน้องเจ้านั้น แป้งน้ำหอมบ่ได้ใส่ เสื้อผ้าใหม่บ่จัดหา น่าสงสารจันทิพย์มา ห่วงพี่ชายเนาะเหลือล้นนะ ขันติทนลดการข้าวหวานต้มอ่อมนะ ลูกแม่เอ้ย การเงินเฮานี่บ่พร้อม ทุนสิซื้อกะบ่มีนะ บุญเอาสมมุติมี อย่าคิดไปทุเรียนน้ำ เสื้อจุมาคามดำบักโก ได้นุ่งโชว์นอนเอาแรงนะ เปิ้นกินแกงผัดเนื้อ แม่ปั้นข้าวหุยเกลือละ ห้องท้องพอแจเมื่อย ลูกผู้มาเฟือยใจใส่ละคือใบไม้ดอกหวานโปรยนะ แล้วมาโวยวายเขียวละเขียนเอาอย่างรีบด่วนละ ของมุนหมางตั้งมวนกองเขียนเงินเข็มขัดพร้อม อีกแหวนสร้อยละตั้งหัว โสระตาเอ้ย มรดกตั้งแต่ปัวครั้งปู่ย่าตายาย จำใจขายเอาเกิน เพื่อส่งเสียเนาะเติมต้นละ ขันติทนลดบาง ทั้งปอกปูนทองเหลือง อีกยาแอบยาน้อยดอกมุนเก่า แม่เอาขายใจเกลี้ยงรวมเงินไว้ให้ผู้เดียวนะ อดมากผู้บ่ซื้อเขียว ลูกควรคิดสงสาร เดือคำเดินทรมานคนเป็น อย่าใส่กรรมผู้ป้อนนะ ควรสังวรเอาไว้ อย่าหลงเพลินตามใจ ประหยัดใจกะบังแน่ แม่กินจอกกินแหน่ ตามประสาคนทุกข์ให้ ละพุงใส่บ่อิ่มหนำ ลูกคำเอ้ยนะ อย่าเสพเลหลวงลำ ละขอบคายประเพณี ข่าวบ่ดีมีเสียงลือ แม่ฮู้ทันอย่าหวั่นหลอมนะ บ่อยากทวงถามสอ ขอตักเตือนบ่ให้ด่า โสระตาเอ้ย เข้าหมู่แอ่งหมู่กา รีบคิดหาป้องแก้ ละตามข้อแม่สั่งสอนนะ ครอบครัวเฮาแสนเดือดร้อน กะนอนนั่งบ่เป็นสุข ละแสนละตัวมาทนทุกข์ กะลูกอย่าทำผิดเยื่องนะ อย่าเฝ้าเคือง อย่าใจอ่อนละ แม่ไข้แน่นอน ได้เงินก่อนไปเรียนต่อ เขียนคำเด้อเว้าก่อน ก่อนสิตายเพิ่นสั่งไว้ ย่อมาขายให้นะ แม่บ่หวงดอกน้ำนะ ลูกอามาเอ้ย โอ้ย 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 นวลเด้อ จั่งซั้นล่ะลูกเอ้ย มันก็เป็นคือความแม่เว้าแม่ว่านั่นล่ะ เงินก็จะแม่นหายากอยู่ซุมื้อนี้ แต่ว่าบัดเจ้าผู้ไปเรียนน่ะคือใส่คักใส่แน่แท้ลูก บ่คิดเห็นแม่กับน้องของเจ้าหาเงินหาทองอยู่ทางบ้านติเดี๋ยวนี้ เอ้าแม่ ผมก็เข้าใจอยู่ว่ามันลำบากลำบน แต่ว่าคันมันก็สะดุดในการเรียนของผมได้แม่ เอ้า สะดุดจั่งใดลูก ก็สะดุด ก็สิบ่พอผ่อนผันเพิ่นไปได้ก่อนติ ว่าหาบ่ทันน่ะ โอ้ย ช่วงเกี่ยวมันก็เกี่ยวแม่เอ้ย สิผ่อนสิผันจั่งใด ไปหามาหามา มีเท่าใดก็เอามานี่ เท่าใดนี่มัน แต่ว่าจั่งซี้เด้อลูกเอ้ย ว่าจั่งใดแม่ เว้าเรื่องว่าแม่เตรียมเงิน แม่ก็เตรียมไว้อยู่ดอก แต่ว่าเรื่องที่ว่า ลูกของแม่ไปเรียนหนังสืออยู่ทางเมืองสารคาม ตักกศิลานครนั่นน่ะ อย่าสะว่าบ่มีคนมาบอกให้แม่ฟังเด้อว่าลูกแม่ไปหยังแน่ เอ้า ผู้ใดมาเว้าให้เจ้าฟังนี่แม่ โอ้ย ก็ลูกเจ้าภาพเพิ่นอยู่นี่ล่ะ เพิ่นไปเรียนนำกัน เพิ่นมาเว้าให้แม่ฟังอยู่ โอ้ย เจ้าก็เว้ากะเดยเนาะ คันว่าเขาเว้าหยังแน่ เจ้าก็สิเชื่อเขาหมด คันซั่น คันเจ้าเชื่อเขา เจ้าก็เอาเขาเป็นลูกเท่านั้นตั๊ว เจ้าบ่เชื่อลูกเจ้าของติ โอ้ เนาะ อันนี้เขามาเว้าให้แม่ฟัง บ่แม่นว่าแม่สิเชื่อเขาทุกอย่าง แต่แม่ก็ซอมเบิ่งลูกของแม่อยู่เด้ว่ามันสิเป็นหรือบ่เป็นนั่นก็ได้ คันบ่เป็นเขาสิมาเว้าให้ฟังติเนาะ โอ้ย อย่าไปฟังความนั่นความนี่ คันเอามา มา มา ข่อยฟ้าวเด้แม่ มันแม่นหรือบ่แม่นก็ตอบแม่มาก่อนติล่ะ มันบ่แม่นดอก โอ้ บ่แม่น มันคนคือกันซื่อๆ ห้วย มาสั่งว่าแต่คนคือกันซื่อๆ พันอีแม่ โอ้ย ปาด คนนี่ตักกะศิลาบ่แม่นหน่อยๆ อีแม่จะสิมาจำตั้งแต่ข่อยผู้เดียว จำตั้งแต่ผมผู้เดียว เออ มันก็แม่นอยู่นั่นล่ะ บ่จำจั่งใดเนาะ บ่ได้ยินหนิงหน่องเขาว่าติ ว่า สมาสิดึกแหน่กะดอกกะแด้แท้เขาว่า บ่แหน่เจ้าได้มาเล็งใส่ข่อยผู้เดียวนี่มันว่า โอ้ย เจ้าก็จำเอามาเว้าหมดเนาะแม่ สบายใจโลด ผมมันลูกของแม่ เพิ่นว่าไปเรียน ผมก็ไปเรียนอีหลีนั่นล่ะ เอาเท่าไหร่ บางเทื่อมันก็ว่า เอากับจดหมายมาบอกนี่ 30,000 นี่แม่ เอา 30,000 เออ เออ เว้าเรื่องเงิน 30,000 แม่ก็นั่นอยู่แล้ว จะสะเฝ้าเว้าไปฮอดเรื่องหมูน้อยงัวน้อยแม่เนาะ อันหมูน้อยงัวน้อยสองตัวนั่นน่ะ แม่ว่าสิเอาไว้แต่เฮ็ด มันเป็นมูลของพ่อ แต่ว่าว่าสิเอาไปเฮ็ดบุญหาพ่อเจ้า เอ้า บ่ทันได้เฮ็ดเด้นั่น บุญพ่อเจ้านั่นน่ะ โอ้ บ่ทันเฮ็ด แม่น เอาก็บ่เป็นหยังดอก มี เออ แม่ก็พอสิหาทางอื่นได้อยู่ พ่อหยิบ แม่ก็เอาเฮือนเอานี่ล่ะ เอาเฮือนเอาที่นี่ล่ะไปจำน่ะ โอ้ เฮือนซานบ้านช่องเอาจำหมดแล้ว เออ เอาจำมันก็บ่ได้หลายดอก เศรษฐีสนเพิ่นเอ็นดู ก็เพิ่นก็เลยรับจำไว้ นาของเฮามันก็บ่ดีได้ลูก ฝนก็แล้งปีเนี่ย โอ้ มันก็บ่พอสิว่าสิให้ใช้หนี้ใช้สินเพิ่นจบเนี่ย ในเมื่อฮอดยามเกี่ยวก็ได้ แม่ก็บ่ไว้ใจ แม่ก็บ่ดีอกดีใจปานใดเด้นั่น ว่าฝนสิเป็นแบบเนี่ย เอาสู้ซะก่อนแม่ ซ้ำผมเรียนจบกัน เออ ผมเรียนจบแล้ว ให้ถาม ก่อนอีกนะ จักความ ถามหยังแม่ อันนักเรียนน้อยในห้องน่ะ เรียนหลายปานใด อันสาขาเนี่ย โอ้ สาขานี่มันบ่ทันมีหลายดอก เขาเจ้าเงินบ่ถึงแม่ โอ้ เงินบ่ถึง ก็เลยบ่มีหลาย แม่นอยู่ แต่ว่าคันจบปั๊บมันสิรองรับเลย อันวิชาหน่วยจิตสารพัดแต่สิไปเนี่ย มันบ่อึดตางานแม่ โอ้ยเนาะ เขากำลังได้ยินนี่ล่ะ สารพัดแต่สิไปอยู่นี่แม่ สาขาอีหยังเนาะ เนาะ เออ หมวดวิชาใหม่แม่ มันเปียง มีแต่ข่อย ผมนี่ล่ะกล้าลงไว้ ผม ให้ถามอีกนะ ขนาดคันว่าสารพัดแต่สิไปนั่น มีนักเรียนหลายปานใด โอ้ เดี๋ยวนี้สมัครไว้อยู่ผู้เดียวนี่ล่ะแม่ โอ้ย บ่แม่นผู้เดียวหรอก เขาเจ้ายกให้ผมเป็นหัวหน้าได้เด้แม่ โอ้ยเนาะ สอบได้ที่หนึ่งบ่ตัวคันน่ะ เว้ย ก็ได้ที่หนึ่งพุ้นล่ะเนาะ มันบ่มีผู้แข่ง มันก็ได้แม่มันที่หนึ่งล่ะเนาะ เฮ็ดจั่งใดเนาะ ลูกชายของข่อยก็ได้ ก็จริงปานนั้นตัว มาเด้อ แม่ แม่เอ้ย ผู้ใดสิส่งลูกแทนน่ะ ซอยข่อยก็ได้ ข่อยก็ยังมาหาทุกข์หายาก แต่จันทิมาก็ฮอดว่าได้ทาฮอดแป้ง สิซื้อหยังก็บ่ได้ซื้ออยู่ซื้อกินอยู่ ส่งแต่ให้โสรตะผู้เดียวนี่ล่ะ สู้เด้อ เอาจั่งซี้เด้อโสรตะเด้อ ว่าจั่งใดแม่ คันว่ามาเอาเงินแม่ก็บ่ว่าดอก แต่แม่สิเตือนไว้ ผิดพลาดไปตั้งใหม่ได้ อย่าผิดเติมสองสาม ครับผม ชำระแนวมัวหมอง ฝุ่นละอองมลทินเปื้อน แม่ตักเตือนอบรมให้กลับใจอย่าล่ำลวง ทรัพย์สมบัติทั้งปวงแม่สิขายให้เจ้าไปเรียนรู้ฝ่ายวิชา แม่ก็เตรียมไว้ให้แล้วละ คันว่า 30,000 ก็ได้ แต่ว่าโรคของแม่มันคือกำเริบขึ้นซุมื้อซุมื้อแท้โสเอ้ย ไสเบิ่งผมคำชิงนี่แม่ มันก็น่าเป็นหยัง คำเบิ่งมันมีหยังแน่ ป๊าด นี่แม่คือฝังเหล็กไว้หลายแท้ โอ้ย ฝังเหล็กจั่งใด จักแล้ว มันแก่นติ มันแข็ง กากซากอยู่นี่แม่ แม่นหยังแม่เนี่ย โอ้ย กากซาก มันบ่แม่นแต่เบาหวานดอกลูกเอ้ย ไปเดี๋ยวนี้ไปพ้อทั้งโรคหัวใจ ทั้งโรคมะเร็งตับแข็งพร้อมพุ้นละ โอ้ มันสิส่งเจ้าจบบ่อยู่เดี๋ยวนี้ แม่จบคือเก่านั่นล่ะแม่ อย่าเคิ่ม สู้ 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 มันสู้ละ เออ ถ้ามึงผลสำเร็จของลูกชาย คันว่าจั่งซั่นก็แม่ก็มอบให้เจ้าแล้วละ แล้วแต่เจ้าสิคิดสินั่นเด้อ ส่งฮอดปี 2 ปีแล้วนะ ครับ สิจบบ่จบก็อยู่กับเรื่องของเจ้านั่นละ ครับ กราบขอบพระคุณคุณแม่หลายๆ ครับแม่ เมื่อโสรตะได้พูดเกลี้ยกล่อมจนมารดายินยอมแล้ว พร้อมใจขายวัวควายและจำนองที่นาไร่นาเสร็จ และก็มอบเงินตราให้กับลูกชายตามความประสงค์แล้ว ด้วยจิตคิดโลภร้ายจึงได้ถ่วงเวลาหาโอกาส บ่ได้ดอก เงินส่ำนี้มันบ่พอเด้อีแม่ ข่อยฮู้ว่าน้องสาวข่อยเอาเงินเสี่ยงไว้แซว ข่อยสิไป มันไปแล้วเด้เนาะ อีจันทิมา มันไปแล้วเด้อ ที่มงส่งเป็นมิตรๆ หลังจากนั้น จึงได้ถ่วงเวลาหาโอกาส ลอบลักเอาเงินทองของจันทิมาผู้เป็นน้องสาว และส่วนที่แบ่งไว้เป็นค่ายูกยาของมารดา ก็ไปจนหมดสิ้น โอ้ย สิจ่งไว้หยังมีส่ำนี้เนาะอีแม่ จ่งไว้หาข้าวไหม มันรับจ้างอยู่ดอกอีหล่า รับจ้างอยู่ จึงรีบเร่งจรจากภูมิสถานบ้านเก่ามุ่งสู่เมืองตักกศิลา ใช้เงินตราเสพสุรายาฝิ่น ชมละครฟ้อนรำทรำมั่ว ไม่ห่วงการศึกษา หาเที่ยวเพลินก็มีนักกาละครั้งนั้น เอาละได้ ข่อยได้เงินก็เป็นไปทั่วเด้อีแม่ บัดนี้ อาจารย์ จารย์ใจโอน นายข้าวสารอยู่ในโอ่ง สิงอคอขึ้นตอดไก่ โอ้ย อันไม้ไผ่อยู่ก่อน สิงอคอขึ้นใส่สาง อันปลาย่างอยู่หิ้ง ทะยานตีนตะครุบแมวนะ แล้วบัดนี้นกแก่นแว่นเตือนใส่แหว แล้วบินเสือหนุ่มตั้งบ้านนะ พวกคนพาลกวนเมือง สร้างเรื่องราวสยองยิ่งนะ ยิ่งหลายผัวหัวมันดื้อ ห่างเครือรักตนเก่า อารามขาดพระเจ้า โยมขานดอกสวงเพนนะ ละกุฏิห่างเวน หาควังเก่าบ่สนใส ไม่เกินว่าตัวเกินสูง มังอ่วงกะหนีแดงนะ กวางฟันแยงไปตายน้ำนะ เห็นคนบุกรุกภูผา ตัดไม้ทำลายป่า โอ้ย บ่ยังหอดหากเหงา กระดุงเดาดอกเปล่าแปนนะ แล่งไปเบิ่งทั่วแคว้น แดนถิ่นอินสยาม เข้านาทามนาทาม ถิ่นอีสานดอกคนฟุ้งนะ กะตาบุงแข้งขาง คือคนหวัง คือคนสิ้นความหวัง กะนอนข้างดอกลมเป่า โอ้ย กะเล่าเกียงหอดเพื่อนเขินขานมาที่มองนะ จันที่มาดอกผู้น้อง สังวรเคียงสยามกาย เห็นพี่ชายมากวน ไฟความขัวก็จนแย่งนะ แม่ก็เห็นคันนี้ด้วย เทิมนี้เบิดงัวควาย ทั้งหมูน้อยอีกทั้งคู่ โอ้ย อีกบ่นานกันสิหัว แนวสูญเสียดอกแม่นยางนะ จันที่มาจุกอ่างมาง เนียนอ่างในหัวอก พ่อปานมาเรือโคก สิ่งของหากสูญสิ้นนะ เงินมันบินหนีได้ ไผได้หนอพามันย่าง โอ้ย บ้านเหลือหอดข้าง ข้างของดอกไฟเครื่องนะ บ่เห็นเสียน บ่เห็นผู้ละเก่า ตั้งแต่ยามมื้อเช้ายามเที่ยงปัจจุบันนะ จันที่มาบ่เห็นไผขึ้นแวะมาก็ยามเยี่ยมนะ คนที่เตรียมขวางสาย ไผกระเป๋ารีบเร่งย่าง โอ้ย บ่ผิดความเล็ง โสระตาคันมอมอาย เป็นคนร้ายอย่างแน่นอนนะ โอ้ย แม่นางเอ้ย ซ้อมเบิ่งแม่คือเดือดร้อน สองมือควักเศร้าหา จันที่มาสงสัยได้กล่าวถามดอกคนเรื่อง แม่ แม่เจ้าเศร้าหาหยังแม่ โอ้ย แม่ก็เศร้าหายาหาเงินอยู่นี่ละว่าสิให้เจ้า เอาเงิน 20 บาทอยู่ในกระต่าหมากนี่แม่ไปซื้อยาให้แม่แน่ ซั่นดอก โอ้ย แนวใดมันกว้างหนา ข้าเครื่องตาของคุณแม่เอ้ย สิจัดการคันซอยแก้ว ปั่นล่างคุณละอองนะ ลูกสาวลาผู้ก่อทอง รับรองแปลงประแดงอีก เรื่องทั้งหลายอย่าไปคิด ให้วุ่นวายกันหลายด้านนะ แม่นางเอ้ย เรื่องผ่านมาอย่าพาสาว อย่าเศร้าหาคือเวยี มีขโมยขึ้นบ้าน งูเขียวเข้าบ่อนนอน หรือแม่น้อง หรือคนแม่เกิดความเพียรเดือดร้อน ไข้งอว่าหายา ว่าหาหยังก็เหมือนเงิน ก็บ่ถามลูกสาวน้อย แม่ เจ้าหายาติ เอา ก็ยังว่าหาเงินนั่นเด้เนาะ หาเงิน 20 บาท แม่เอาไว้ในกระต่าหมากเนี่ยมันบ่เห็น จักบาทก็แม่ 20 20 บาท แล้วก็มีเท่านั้นตัว หลังจากที่อ้ายมาเอาแล้วก็ได้เนาะ เหลือแม่เหลือมก็เจ็บเมียน เหลือฟูกมอน มันเมียนเสียน โอ้ย แม่จั่งใส่ความเพียร แม่วนเวียนสาดเสื้อเมียน เจ็บใจดอกดังเกินนะ แม่นางเอ้ย นางคิดว่า แม่ ว่าหยัง มื้อเช้าแม่นผู้ใดมาเฮือนเฮาบ่ เอ้า สิมีผู้ใดมา ก็มีแต่โสรตะถอนตัวมาแม่เนาะ ไอ้โสมาติแม่ เออ มานั่นละ โอ้ย มาเอาเงินนั่นตัวเนาะ มาเอาเงินน่ะ จดหมายนั่นมานั่นติน่ะ แม่น โอ้ย ข่อยว่าแล้ว แม่นหยัง โอ้ย จันสิมาสงสัยฝ่ายเดียวดอกคืออ้าย พี่โสรตาก็มาเผื่อใจ ลักของนางไปด้วย จันสิมาก็คือดัง เอามาสร้างว่าแท้ลูก โอ้ย ของจันสิมาก็เสียเท่าแม่ เอาไว้ไส จั่งค่อยสิว่าเงินหาย โอ้ย จันสิมาก็เสียงไว้ตั๊ว ก็ว่าสิไว้ใจร่วมบุญร่วมทานคือกัน แต่ว่าหายซั่นเด้แม่ สงสัยซั่นเด้แม่ เอาไว้ไสซั่นเด้ลูก จั่งค่อยหาย โอ้ย ก็ว่ามันเสียงไว้ดีคักแล้วล่ะ เสียงไว้หัวบ่อนนอนน่ะ แม่น เสียงไว้บ่อนนอนเอาหาย เท่าใดล่ะลูก โอ้ย ก็ 2,000 พุ้นล่ะแม่ ปะ ไปลักมีเงินแต่ยามใดฮอด 2,000 เนาะเนี่ย แม่ ก็เก็บเสียงไว้เนาะ ก็ว่าสิไปใส่บุญกฐินนำเพิ่นนั่นล่ะ โอ้ย นี่น้อง คนลักกันเอาไป เป็นพี่สัวคักแท้ หังจำมันดอกยังกาย เห็นพี่สัวคันละง่าย บ่ได้ห่วงเหลียวหลัง จันสิมาบ่คิดหยัง คิดแต่นำดอกทั้งอาย แม่นางเอ้ย น้องลูกบ่สงสัยด้วย พี่เสยเป็นคือว่า โอ้ย คันมันเป็นจั่งสิ พะนางน้อย แม่นบ่ยอมเด้อ แม่นางเอ้ย นอน แม่เอ้ย แม่ก็จะมันเศร้าคักเศร้าแน่เนาะ เศร้าหาได้หาดี ทีแรกจันทิมาก็ว่าสิบ่เชื่อดอกว่าแม่สิเศร้าหาหยัง เอาไปมาแม่นเศร้าหาเงิน เศร้าหาเงินน่ะล่ะลูก มันบ่เห็นก็เลยเศร้าหา เงินจ่งไว้แต่ซื้อยาแท้ ๆ บ่ได้ลักเอาของแม่ติ เอาจั่งซี่ซะแม่ เอาจั่งใด จันทิมาฮู้อยู่ดอกว่าผู้ใดลัก เฮาไปแจ้งความเถาะแม่ โอ้ย ผู้ใดลักจั่งค่อยสิไปแจ้งความ มันก็สิมีผู้เดียวตั๊ว ขึ้นมาเฮือนเฮานี่แหม ผู้ใด มีแต่ไอ้โสซั่นตั๊ว เอาโสนั่นแม่เอาเงินให้ไปแล้วตั้งว่า 30,000 บ่ได้ลูก 30,000 เออ ให้เงินไปแล้ว 30,000 ก็ได้สิมาโง่ลักเอาของอยู่เฮือนอยู่ซานจั่งซี่ลูก แม่ฮู้อยู่ แม่คือจั่งสิตั๋วจันทิมา แม่นี่ฮู้อยู่แล้วว่าผู้ใดเอา แม่คือจั่งตั๋วจันทิมา เอาเนาะ ก็แม่ก็บ่อยากให้มันฮู้ฮอดจันทิมานี่ล่ะ ก็เลยว่าสิบ่ให้ลูกฮู้ แม่ ก็คันฮู้ว่าอ้ายโสลักเอาก็บ่ต้องไปแจ้งความดอกเอ้ยลูกเอ้ย โอ้ มันเป็นเฮือนเดียวกัน มันเป็นเฮือนเดียวกัน เขาสิว่าขายลูกขายเต้าอีกละ โอ้ย เฮ็ดจั่งใดเนาะแม่เอ้ย เงินเฮาเบิดทุกบาททุกเบี้ย ของจันทิมา 2,000 ก็หายแล้ว ของแม่ ก็สร้างมันเถาะ ของแม่จ่งไว้ซื้อหว่านซื้อยาก็หาย เฮ็ดจั่งใดล่ะแม่ เฮาสิมีเงินมีคำติ เอาจั่งซี่ โสรตะมาบ้านเขาก็ว่าสิบอกมัน เขาบอกแม่ว่า เขาเรียนอีกบ่โดนเขาก็สิจบเทอมมา หรือว่าจบอันนั้นมาก็สิได้ปริญญามาฝากแม่ฝากลูกอยู่ แต่ว่า จั่งใดแม่ เรื่องที่มันเกิดขึ้นมื้อนี้ให้ลูกเจ็บอำอึง บ่เว้าเรื่องเงินหายเด้อลูกเด้อ ถืกลูกชายสนเข้ากระดังงัวควายแล้ว จันทิมา บุตรีแก้ว ลูกที่ดีของแม่ อ้ายสัวซ้ำก็ตามแต่ อย่าถือโทษโกรธแค้น จงหนักแน่นอย่าเปิดเผย ชาวบ้านเพิ่นสิเยาะเย้ยเว้าโหมนินทา เขาว่าเหม็นเฮาว่าหอม ฮักแพงพงเสื้อ เงินบ่เหลือคงหาได้ อ้ายลักไปเจ้าอย่าบ่นนะลูกเด้อ ให้ถือซะว่าเสียสละเพื่ออ้ายไปเรียนรู้ฝ่ายวิชา เอาจั่งซั่นก็ติแม่ เออ ในเมื่อมันหายไปแล้วก็บ่ต้องไปเว้า บ่ให้จันทิมาเว้า แม่นบ่ให้จันทิมาเว้า จันทิมาก็สิอดได้บ่ มันสูนคือกันเด้ จันทิมาก็มีเท่านั้นเงิน เนาะ ก็ยังว่าบ่ให้เว้า บ่ให้เว้า ว่าบ่อดดอก ก็แปลมามันสิเป็นขันแตกดอกแม่ บัดหาไทบ้านเขาฮู้ บัดหาเขาว่าจั่งซั่นจั่งซี่ แม่ก็สิบ่อกแตกตายก่อนติเนาะ มันก็จำเป็นแหละ จันทิมาก็เบิดหม่องสิเพิ่งพาอาศัย เข้ากอกหม้อก็บ่มี เงินหาได้ก็บ่ยัง จันทิมาสิเฮ็ดจั่งใดล่ะแม่ อ้าว ซ่างมันเถาะลูกเอ้ย อาการของแม่มื้อนี้ก็คือจั่งสิบ่ดีปานใดนี่ล่ะลูกหลาน นั่นแหละติล่ะ เป็นบ่สำบายติแม่ เออ เป็นบ่สบายแล้ว เป็นแน่นๆ ในอกในทรวง แน่นในท้อง โอ้ จักว่าโรคหยังมันขึ้นดอก เขาเจ้าว่าเบาหวานขึ้น เขาเจ้าว่าเบาหวาน เบาหวาน ลง นี่ความดันขึ้นบ่ติ ไปหาหมอบ่แม่ ไปจั่งใด เงินก็บ่มีจักบาทแม่ลูก โอ้ย เนาะ สิเฮ็ดจั่งใดบัดทีนี้ เงินก็บ่มี สิพึ่งพาผู้ใดเนาะ อ้ายโสก็ไปมิตรจีซ้อน บ่ส่งข่าวส่งคราวจักเทื่อ เอาล่ะ คุณโยมเอ้ย เป็นจั่งใดเนาะ คุณโยมเอ้ย พอสิสมขนมเส้นน้ำยานัวผัดเนื้อต่อนแน่บ่เนาะ เรื่องมาตาปิตุคุณลูกชายทำให้เดือดร้อนจวนค่อนสรุปปลาย กาลเวลาดอกดวงย้ายกายเขตปีงัว ฟ้ามืดมัวฮอดปีเสือจั่งเบิกเบยดอกเผยแจ้ง ตกปีเถาะก็เลยแห้ง แผ่นดินแห้งละอองไง หนุ่มสาวไกลห่างบ้านทำงานจ้างดอกเพื่อเงิน โสรัตตะห่างเยินบ้านเก่ามาเมาเสเพ หนีจำเจการเรียนหนวดเข้าดอกยาวเฟื่อย หลอกแม่ขายงัวควายแล้ว จำนองนาดอกหัวไฮ่ เจ้าหนี้ไล่ดอกเบี้ยพร้อมเงินต้นยึดที่ดิน คุณโยมเอ้ย ไฮ่นามูลพินาศสิ้น ย้อนลูกชั่วอัปรีย์ ปล่อยเฒ่ายายปัจจานี้ป่วยใจใกล้วายเมี้ยน นอนอาเจียน นอนอาเจียนวินเวียนเกล้า ข้าวบ่กินน้ำบ่ดื่ม นอนติดเสื่อน้ำตาซึม ไอเป็นหนองปนเลือดซ้ำ ตอมใจเศร้า ตอมใจเศร้าเมืองเพิ่งลูกสาว เอา คุณแม่ปัจจานี้เพิ่นสิว่าจั่งใด ช่วงนี้เพิ่นกำลังตอมจิตตอมใจอยู่ คุณโยมเอ้ย เพิ่นสิมีเงินไปหาหมอหารักษาเจ้าของบ่ เอา ก็ขอกราบนิมนต์คุณแม่ปัจจานี้พรรณนาเรื่องความทุกข์ความโศกสืบต่อไปก็มีนะกา ณ ครั้งนั้น นิ นะ เจ้าใส่ปลายหัวหายใจถอน ผู้หิวนอนในเฝ้าเตือนละ เปื้อนสติฟักเปื้อนสงบนิ่งเที่ยงเสมอ โยมเอ้ย นะ กำหนดจิตอย่าคิดเพ้อละเสอเติมกะลืมลง ให้ประวงงงงาน ถึงแม่นหิวโปรดเฉยไว้อำนาจ ปวดแข้งขาขวาซ้าย จ้องเน่าทั่วชิงกาย ขันติตั้งให้มันแก่นละ แสนเย็นใจอย่างยิ่ง ศรัทธาล้นเปี่ยมมนุษย์นะ ห่วงอะไรดี โอ้ย ห่วงลูกชายผู้มาก่อ บ่โสปล่อยเสพเพียงนา เที่ยวจำเจอยู่ใส่น้อ อยากสั่งความครั้งสุดท้าย แดมเมียตรอมใจไข้หนักหนา ทั้งสงสารจันทีมา ลูกสาวลาผู้คอยลำน้ำ น้ำตาไหลหลั่งร่วงเสียงสะอื้นดอกกอมกันตีน้องนะ ของมูลมังเก่านั่นละ ถูกยึดแทนเงินตรา ผิดสัญญานายคุณ ดอกเบี้ยเกินเงินต้น แม่เอ้ย เศรษฐีสวนยึดไปแล้ว ลูกชายเจ้าเอ้ย ต้มจน โอ้ย เปื่อย โอ้ย นิสัยเคยดอกบัวมาเปื่อย คบมิตรสามสวงสา ตลาลมลวงอบาย แนมโสรตาเอ้ย หวังเบิ่งเองกับบ่ได้สนองตอบบุพการูกำเอ้ย ปล่อยมารดาเอ้ย ซึมเหงาไว้ใจ โอ้ย ใกล้ แม่โยมเอ๋ย ขาดยากินบรรเทาไข้ จักสิทนฮอดปางใด บ่หวนฮู้มองเอ้ย โอ้ย ต้นโพธิ์ไทรให้คนหนึ่ง ล้มลงขึ้นดอกแผ่นดิน แนบพาดร่างกายสูญเสื่อมสิ้น สุดสมจอยปองผอมเหลือง แม่เจ้าเมืองงามเจ็บเป็นละ มัวลูกหลาน โอ้ย มาลวมล้อม จัดยาอ้อมหวานแก้มนำสมุนไพร โอ้เลย โอ้เด้อ แม่โยมเอ๋ย ข้าจิตใจปลาบปลื้มละ โอ้เสื้อกะแวะตามแนบ เอาลูกสาวไปซอยคำ ประคองลูกกะอุกใจ อยากแนวใดเด้อ บ่มีเงินไปเที่ยวหาตามซื้อ นะ พ่อแม่เอ๋ย มุ่งหมอนดำพ่อปานเมือ ทางที่นะเอ๋ย แม่นเสียงแม่เขาเป็นหยังเนาะ สั่น แม่เจ้าเป็นหยังแม่ ลูกแม่เอ๋ย ทางหมอตรวจอาการประกาศเงินการจ้าง อีกครั้งแก้วกะสัน เจ้าเป็นหยังแม่ จาลาดีมาเอ๋ย แม่เจ้าเป็นหยัง เจ้าไห้เฮ็ดหยัง ซอยแม่แน่ลูก แม่เป็นหยัง มันหนาวแล้วก็ออกฮ้อนเอาอังใน เจ็บหม่องใดแม่ เจ็บหม่องใดแม่ บอกจันทิมามึงแน่ โอ้ย เจ็บอยู่ในท้องนี่นะลูกเอ้ย จักว่ามันเป็นจังใด โอ้ย อดเอาแม่ น้ำตาเสื่อมบ่จังหาย แม่ต้องตาย โอ้ย น้องจริง บ่เป็นหยังดอกแม่ อดเอาเด้อ จันทิมาอยู่ จันทิมาเอ้ย บ่มีแพ้ให้แลจองนา จุกเสียดเอ้ย พี่น้องนะ ละในเนื้อกำลา โอ้ โรคเก่ากำเริบอีกแล้ว จันทิมาว่าน่ะแม่ โอ้ย จวนถืกมัจจุราชหาย เอาใส่โซ่ดอกจองดึงแนม โสระตาเอ้ย โอ้ย เรียนบ่รู้ทราบเสิง บ่จบภาคนะหมู่แปล ลูกคำเอ้ย นะ ไปมาลำสมาเส หลอกแม่จูนไปเมื่อเที่ยงนะ บ่ฟังเสียงมาเที่ยงซ้ำนะ ไปมาลำสมาโซย คือมาน้อยนั้นหลงถิ่นนะ ต้มแม่เบิดที่ดินนา เฮ็ดกินให้กวาง งัวควายพร้อมอีกแม่ขาย ลูกคำเอ้ย จะไปถามหาเราเถอะแม่ ไอ้สนนะแม่ เอ้า กะลูกแม่คือกันเนาะลูกเอ้ย จะแม่นเราหักบ่ให้แม่ถามหาจังใด ละโสระตาเอ้ย โอ้ย ลูกเอาเล่นบวกไพ่ ให้รู้ทั่วมัวรู้จี เคล้านารีตี เล่นมามวยเนาะสวยซ้ำแนม ผู้รับกรรมอยู่ตั้งบ้าน แม่นอนป่วยทรมาน ลูกสาวหล่าบ่ยอมห่างนะ ยามแพ้แต่กลางเปิง อับปังในเอากวาง ลูกสาวหล่าสิเปิงไผดอกเดน้อง จันสิมาบ่ นี่ไปไสดอกแม่ จันสิมาอยู่กับแม่นี่ล่ะ ล่ะพ่อแม่เอ้ย โอ้ย ห่วงหลายเด้ลูกทั้งสองน้องอ้าย ไผสิเหนี่ยวเข้าหากัน เทพประธานลิขิตมา ขีดของขนานไว้ แสนอาจแล้วน้อเหลือล้น ลูกเอ้ยลูกของโอน มาเกือหุ่นละอยู่หลาย ยา ลูกแม่เอ้ย ชาวบ้านเพิ่นว่าสัง ชาวเมืองว่าขี้ร้าย แม่ยอยองนะ ว่าแต่ดีดอกนานะ ลูกข้ามาเอ้ย แม่เอ้ย อย่าไห้หลายแม่ บ่เป็นหยังดอก จันสิมาอยู่ใกล้อยู่ โอ้ย นวลเอ้ย โอ้ย จันทิมาเอ้ย แม่ แม่นี่ใกล้สิตาย จังฮู้แจ้งนิสัยลูกเจเล ชาติหนึ่งเสียจังใกล้หักพัง จังรู้จริงว่าโดนต้ม บ่มักขมได้อมง่วน บ่อยากนอนพัดเจ็บป่วยลูกคำเอ้ย แม่ เป็ดไก่ไต่ตะลางเกียง นอนอมเมี่ยงตาเท้าตาย แม่โยมเอ้ย ห่วงลูกชายผู้ไกลบ้าน ทั้งสงสารลูกหลานแม่ หมดปัญญาสิซอยแก่ แม่ทุนเสื่อมเป่าถงแล้วล่ะ แม่ จันทิมา เจ้าอย่าว่าจังซั่นเถาะ แม่คือสิบ่ใหญ่บ่ยืนนำเจ้าดอกหล่า คันมันเป็นคือจังมื้อนี้นั่นน่ะ ยาหากไม้ จันทิมาก็หามาผลให้แม่อยู่นี่เด้ มันบ่มีเงินซื้อยาแม่แม่ โอ้ย ยาหากไม้ก็จักว่าไปเอายา เอาหากหยังมาต้มให้แม่กินเอาลูก แม่ เอ้ย ขม มันก็มียาพาราตัวเก่านั่นล่ะแม่ กินก็ได้ ยาพารามันก็สิแก้โรคตับโรคหัวใจได้ติลูกเอ้ย แม่เอ้ย อดเอาซะก่อนแม่ หาจะมีผู้ใจบุญแถวนี้สิมาซอยแม่ ก็จักสิอดได้จักมื้อล่ะลูกเอ้ย คันมันเป็นแบบนี้ เน เหลือใจเหลือ ความบ่มีแม่สิมาตายเมีย คือเกียนสู้ซ้อมไม้ไผ่ โอ้ย งัวควายตายหมออดหมวย สวยแย่การสั่งเอา ขาดพ่อเฮือนแม่ยาว ตอนเก่าดอกราศี มีปัญญาเต็มผู้ แต่ขาดเงินทุนค่ะ มองลูกกาไปทางเสื่อม บ่สนใจหรอกงามเด่น เป็นกำพร้าพอแล้ว มันได้แก้วสิเท้าตาย มานางเอ้ย กั้นน้ำตาบ่ได้ ใจมันอ่อนอุ่นเอ็น โอ้ย เหลือใจเลย เห็นแม่นอนความสุขลาเรื่องบ่สดชื่น สุดที่ฝืนสุดที่สาว เนี่ยละเนาะสังขาร เอ้ย เอ้ย ที่เกิดมาแล้วต้องแก่ แม่ แม่เจ้าคือมีจริงๆ จังซั่น แม่เจ้าเป็นหยัง โอ้ย แม่ปวดหลายลูก แม่ก็เลยติงโตก็บ่ได้อยู่นะลูก โอ้ย เจ็บแล้วตายเอ้ย เป็นหน้าแทงสลายล่างบอกห่างกัน เป็นกำพร้าคันวมบาน คันเส้นแม่กะเพพัง ไผสิมาจานดอม ตอนจานที่มาหน่อย ก็สิมีอยู่หั่นล่ะลูกเอ้ย เป็นกำพร้อยชนคอ เปรียบคือหลักคือต่อ บ่มีไม้มาของเกี ยว อย่าฮ้องอย่าไห้เถาะลูกเอ้ย ก็ถือว่ามันเป็นกรรมเป็นเวรของแม่ เฮ็ดบุญเฮ็ดทานมาส่ำนี้ซะลูก แม่นางเอ้ย ใช้ชีวิตโดดเดี่ยว อยู่ผู้เดียวแม่กวม แถมเศร้าหมื่นกิโล แม่นางเอ้ย หมู่เขาเพิ่นสง่ากว่า ตัวปันทุกข์สุขสันต์นะ โอ้ย หมู่เพิ่นเขาสนุกกว่า ตัวปันทุกข์บ่สุขสันต์นะ ทุกวันคืนมีแต่เหงา บ่แบ่งเบาลงได้ มีพี่ชายไหลบ่เซาปานน้ำนะ เลยให้น้องเข็ดน้ำ มาจมซ้ำบาดเดิน โอ้ย ลูกผู้ชายสมโอว่าเจ้าตัวท้าจ่วย ลุยส่องดอกงากามนะ หัวคันแขนคันใจน้ำนะ ยามเมื่อดอกเมือดมือ ฟังข่าวเลยเป็นจริง ยิ่งคิดไปแห่งใจลำ ตัวเครื่องข้าวได้เล่มหมอ พ่อป่าทางชีพอยู่ แม่ อย่าจะไห้หลายลูกเอ้ย เจ้าเจ็บหม่องใดแม่ เออ ก็เจ็บหม่องเก่ามันนี่ล่ะลูก ปวดอยู่ในท้อง โอ้ย ฮากตุ่มกาเปลือกดู ฮากตุ่มกาเปลือกดู ฮากแง้วแผ้วหมู่ใหม่ หามาให้ดอกแม่กิน แม่ ยาบ่มีดอกแม่ มีแต่ฮากตุ่มกาล่ะแม่ โอ้ย มันขมกินแล้วก็ซ้ำเก่าละลูกเอ้ย บ่เป็นหยกเป็นยา ย้อนฮอดบ่ซุน ซ้ำ เฮ็ดจั่งใดแล้ว บ่มีผู้สิมาซอยแม่ยาย มาซอยแม่กว่าแน่ๆ ลาวเจ็บเป็นจั่งใดบุ บ่สบาย โอ้ย สั่นทั่วๆๆ อยู่ จักสิเอิ้นใส่ผู้ใด แม่ พาไปหาหมอก็สิเอาเงินใส่ เงินบ่มีจักบาท ที่ใช้ก็ลักหนีเบิดแล้ว จะมันโพดมันเกิน ก็บ่จ่งไปถ้าแม่ซื้อยาแน่เนาะ ไปก็คือสิบ่ฮอดหมอหรอกลูกเอ้ย สาธุ เอ้ย ยายแม่ผู้ข้าสิ้น อินภูมิทานจงบันดลแน่เด้อ คนชั่วตายผู้เดียวยังจั่งเที่ยงธรรมดอกเด้อท่าน โปรดสงสารประทานให้ได้ลูกยาวิเศษนี้ โอ้ย มาซอยแม่ข่อยแน่ โอ้ย มาซอยแม่ข่อยแน่ เพราะเป็นยาซอยแก้บรรเทาให้ดอกสวงหายนะ ทรมานดอกจริงหาย หัวใจแม่สุขการ โอ้ย ปวดสมเศร้าเด้อชีวิต กะห่วงมันก็ได้เกณฑ์ แม่ เจ้าอย่าเป็นหยังเด้อแม่เด้อ สู้จักบางจักคราวก่อน โอ้ย บ่ให้เป็นหยังจั่งใดลูกเอ้ย มันพอแฮงแล้วหันใจ ให้ว่าโรคเก่าเจ้ากำเริบอีกเด้อแม่เนี่ย แม่นบ่ โรคเก่าเจ้าอีกติแม่ ก็สิโรคเก่ามันนี่ล่ะ มันเคยขึ้นเคยนั่นอยู่นี่ล่ะลูกเอ้ย สงสารเด้อ มารดาแก้ว นอนความสุขขาดยาใส่ โอ้ย จันทร์ที่มาเหงาหัวใจ เถิงความให้สะอื้นกระทั่งเจ้า แม่นเก่ามองนั่นละนานะ ศรัทธาเอ้ย แม่ ข่อยมาเลี้ยงตัวแม่ข่อยแต่น้อย เอ้ย มันจั่งใดก็ถือว่าเป็นเวรเป็นกรรมของแม่ซะลูก จะแม่นกรรมเป็นเวรเฮาเนาะแม่ สองคนปานใดมันสิส่วงสิเซาจักเทื่อแม่ อดเอาเด้อแม่เด้อ ยาสมุนไพรสิหามาให้ดอก เป็นไงเอ้ย ทางใต้ทางเหนือก็ดี มาเบิ่งแม่ข่อยแหน่เด้อ อนิจจังสังขารคอน หัวห้องหมอนนอนติดเสื่อ ขาดเสบียงซอยเกื้อ บ่เหลือข้าวที่ห่อมานะ มวลมนุษย์ใต้ลุ่มฟ้า อาศัยเพิ่งผลกรรมนะ ทำความดีมีทุนหลาย อายุยืนน้อยยาวเยินนะ ผู้อยู่เกินหลักร้อย บุตรธิดานำอ้อย อาศัยส้นดอกเสาเพิงนะ เย็นสุมเหลืองเด้ออยู่เรื่อย ด้วยบุญเข้าแต่เก่าหลัง จิตประสงค์บ่พลาดพลั้ง สมดังมนูปอง ของสมบัติบริวาร และซื่นบานสำลันล้วน พร้อมทั้งมวลของใช้ เกษมสุขกายใจ บ่หุนหวนจากอย่างนะ ทั้งชีวิตกาลาบเลื่อนนะ ทั้งเขียนปั้นดอกแต่งเขียนนะ ปราจานี้ใกล้มอดเมียน เพราะทุนเก่านั้นสูญหาย ตายจริงๆ เนาะตัวเรา ได้เศร้าลมบ่ถึงตองนะ ขาทั้งสองแขนขวาซ้าย สะเม็นทั่วชิงกาย คงตายแน่บ่รอดแน่ จันทิมาลูกหลานแม่ เศร้าสลดลันทดยิ่ง แบกความกลมไว้ผู้เดียวเด้น้อ แม่กินยาได้แม่ เอาแม่ จันทิมา นะ ขนยาแล้วแม่ โอ้ย มันกินบ่ได้ดอกลูกเอ้ย กินหยังจันนะแม่ ละลูกแม่เอ้ย โอ้ย พญามันสิมาเกี่ยว วิญญาณแม่ไก่ตา ลูกกำเอ้ย จะว่าจังสันเถาะ สิไป ความเออว่าเดินเอ้ย โอ้ย อีกบ่นานแม่คงมวย ใหญ่เอ้ย ซอยก่อยแหน่ ลูกแม่เอ้ย จักผู้ใดสิมาช่วยนำ ส่งสการเอ้ย โอ้ย แม่จะเว้าไปทั่วเสีย ส่งสการจังได๋ แม่บ่เป็นหยังดอก จันทิมาอยู่นี่อยู่แม่ กิเลส พี่น้องเอ้ย ซอยก่อยแหน่ ลูกแม่เอ้ย การเงินเฮานั้นบ่พร้อม ละไผแล้วสิร่วมบุญ ละตนละความว่าบุญ ไปตามวางยามดวงตกเดินนางเด้อ บ่เป็นหยังดอกแม่ โอสาเจ้า จันทิมาก็สิเป็นแม่อยู่นี่ล่ะ อาทุงกับเป็นได้ โอ้ยเนาะ แม่รอ จันทิมาเอ้ย ลมหายใจแม่เหลือ โอ้ย แม่ เจ้าอย่าว่าจังซั่นเถาะ ดวงวิลา ใกล้หลุดลอยหนีหลังที่เรื่อง โอ้ ย โอ้ย จะได้จนแท้ พี่น้องก็บ่มีจักอยู่ไสแน่ คนเบิดบ้านเบิดเมืองมาซอยจันทิมาแน่ ตายอย่างบ่หลับตา เพราะอะไรลูกเต้า ย่านเขาฆ่าดอกบัวไม้ มาจุราชสิริเลง ลากจองแม่จำไป ลูกคำเอ้ย แม่บ่ไปไสดอก จันทิมาอยู่นำแม่นี่ล่ะ ผัวส่วนใดที่เคยเธอ ไอ้โสย เจ้าไปจังไหนน้อ ไอ้โสย จงซอยบันทอน สาธุ น้ำใต้ตอนวิญญาณข้า ส่งขึ้นแดนเทว โอ้ย เหลือแต่ของจ้องหนาว พระไตรยอมอารามเหลืองนะ ลูกชายบ่ฮู้เรื่อง สนองตอบดอกแตนคุณละ บุญบ่หลายได้เพียงคน ได้บวชสงฆ์เนาะจุงทานนะ อย่านาที่มาเอ้ย ลมหายใจแม่เหลือสั้น แม่ นะ ไปหาหมอบ่แม่ โอ้ย จันทิมาสิบอกพี่น้องพารถไปหาหมอเลยแม่ อันจอย แม่จันทิมา โอ้ย ไปแล้ว ว่าเอาโหดน้องพ่อกะตายแม่ใกล้เสียน ลูกสาวลาสิเพิ่งไป นำเป็นสิ่งของเครื่องใช้ ไปสิซอยจัดหา กำเว้นลุงอาจจะฟ้าดินกำหนดแล้วนะ เฮ้ย ก้อยมันสิลาแอว หัวมันแก้วสิลาปั้นเข้าใหม่ อย่านางละเด้อเนาะ ไม่ละไม่น้อย สิห่างเปิงนะ สิ่งเอาพวนเด้อป้าเปิม ที่ได้ห่วมศาสนังนะ ยกผู้ตั้งตามามัง ไหว้พระสังเนาะกังพร้อมนะ คิดอยากย่อมือน้อม แต่เมิดยังกำลังอ่อนละ เดี๋ยวก็หนาวแล้วก็ฮ้อนละ ลูกค้ากันว่าจ้องเยี่ยมนะ แม่โยมาเอ้ย สร้างบุญมาเด้อส่ำนี้ บ่มีตื่มเสริมเสบียงนะ เพียงได้เป็นสาธุชน พุทธมามกะทานนะ อธิษฐานจิตน้อม ท่องเอาหัวพุทโธ ธัมโม แล้วสังโฆ ต่อ ขอยกเป็นที่พึ่งถาวรยิ่งประเสริฐเสียนะ ลูกชายตามบวกบีกก็แล้วแต่บ่จองกรรมนะ ถือครองธรรมพระสัมมาระงับเว้นบ่วนเจียว ลูกเป็นเจียวจิตใจเหี่ยม หูตามัวหลงปอง อยากเห็นลูกหัวมาคงไตรจีวรให้แม่เปลื้ม แต่บุญหน่อยบ่ได้เจิมนะ ลาลาเด้อ แม่เอ้ย เฮ็ดใจดีๆ ไว้นะแม่ ลูกสาวลา เฮ็ดใจดีๆ เอาไว้แม่ ลาอยู่โดดเดี่ยวอีกา อย่าใจช้ำ โอ้ย แม่ เฮ็ดใจดีๆ นะแม่ หันใจยาวๆ ไว้นะแม่ หันใจยาวๆ ไว้แม่ จันทิมา ลูกแม่เอ้ย จงอายวันอายเอ้ย สิ้นทรงเอาโศกฮอน ละเดือดลามนะ อย่าว่านาไปรอกนานะ ลูกพามาเอ้ย แม่ จันทิมาสิอยู่กับไผแม่ โอ้ โอ้ โอ้ย นวลเอ่ย แม่ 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 อีแม่ แม่ เจ้าตายสิแม่ เจ้าคือบ่ไป แม่ ซอยข้อยเด้อแม่เจ้า ไอ้สัวก็ไปมิดจีนี่ บ่กลับมาเบิ่งแม่ อีแม่ คนละไห้ดีหามึง ไห้นำแม่ เน่นะ จันทิมา สายตาจอง เหลียวมองแม่เด้ ดานเอ้ย ดาน โอ้ย จนละฮ้องก้องบ้าน คืนมาตอนยาด่วนตาย แม่เอ้ย กลับคืนมาแม่ กามเวรเอ้ย ซ้ำเติมอ้าย เสียใจอย่างแสนสาหัส จันทร์ที่มาเมื่อทางลาน จิตนวงเอิงเป็นยานไทย นอนรถตายตรงหน้า ด้วยอาการบ่หลับตา ค้างๆ ด้วยความหวัง แม่นางเอ้ย ลูกดวงใจขาดส่วน ปวดชีวิตแม่แล้ว คือม่านฉากละคร ผ่านละโศกโรคฮ้อน ขมขื่นและทมใจ อุปมาคือไฟ สิ้นเชื้อเพลิงฉะนั้น คือยนยานขาดน้ำ มันต้องจนคนจอง เหลือใจเด้อ เด้อพี่น้องกะทั้งให้ สองน้ำตา แม่นาง ไอ้สุ แม่ กลับมาหาจันทร์สิมาก่อนแม่ โอ้ย แม่ข่อยก็ตายจากข่อย ไอ้โสก็มิดจีรี จักว่าไปจังใด พี่น้องเอ้ย มาซ่อยข่อยเด้อแม่ เฮ็ดจังใด บัดเงินก็บ่มีพอบาท พี่น้องก็อยู่ไกลกะดอกกะเดี้ย บ่ส่งข่าวส่งข่าวกันแม่ ในตอนนั้นคุณโยมเอ้ย จันทร์สิมาบ่เศร้าเหงาหัวใจคิดนำแม่ หมดปัญญาซอยแก่ แม่ตายแล้วขาดฮ่มเงา คราวครั้งนั้น โสรตาพี่อ้าย ได้เดินผ่านมาหา ได้ยินเสียงมารดาเก่า ได้ยินเสียงมารดาว่าเขาตายไปแล้ว พี่โสเอ้ย ไอ้โส ซอยจันทร์สิมาแน่ ไอ้โส มันมีกี่สีซ้อนแต่อ้าย เมืองจันทน์สิมาแน่เป็นหยังเนี่ย เป็นผู้ใดมันก็จังส่งฮ้องส่งไห้ โอ้ย ข่อยมาบ้าน ไอ้โส มาซองเป็นจังซี่เนาะ สิ้นหวังแล้วล่ะ อีแม่เอ้ย ข่อยมาบ้านมาซองสิ้นหวัง ข่อยก็คิดเห็นแต่หน้าแม่ ไปเรียนหนังสือก็บ่จบ ข่อยไปไสข่อยก็อยากอายคน จังใดข่อยก็มาหาแม่คือเก่านั่นล่ะ เนี่ย เพิ่นว่าหนูบ่กัดเสื้อผ้า บ่ฮู้ค่าของคุณแมว คันบ่มีลูกเต้าแขนเดียวก็บ่คิดฮอดคุณพ่อคุณแม่ อันนี้ข่อยก็คือกันนี่ล่ะ ไปหลงติดแซ่ติดสาวจนหมดเงินหมดทอง จักข่อยสิไปไส อีแม่ก็สิคืนมาหาอีแม่คือเก่านี่ล่ะ คันมาฮอดเฮือนฮอดซานมาคือเป็นมิตรที่ดี คือจังส่ง ไอ้โส เอ้า ไอ้โส เจ้าเบิ่งแน่แม่นหยังนอนอยู่หน้านี่ ฮะ อ้าย อ้ายมาแล้ว อ้ายมาแล้ว อีแม่ลาวเป็นหยัง ลาวคือนอนบ่ติงล่ะ ลาวสิเป็นหยัง ลาวก็ตายจนตัวแม่นั่นน่ะ เอา ตายจังใด บัดอ้ายไปบ่คือดีๆ อยู่ บัดมากลับเทื่อนี้มาสิว่าตายจังซั่นน้องหล่า ตายจังซี่แล้ว คนตายก็นอนจังซี่ตัว สิให้นอนจังใด เฮ้ย อีแม่ลาวตายอีหลีติล่ะ เจ้าถามลาวเบิ่ง แม่นบ่ ลาวตายบ่ แม่เจ้าตายอีหลีติแม่ บักโสมาหาแม่แล้ว เฮ็ดจังใดบัดเนี่ย เจ้าเป็นอ้าย เจ้าคิดเบิ่งดู เฮ็ดจังใดต่อไปเนี่ย นี่ละ 3 ปีไปแต่ไกลบ้านละ 17 ปีเป็นชายหนุ่มไกลจากภูมิถิ่นยังไปลงเสือดอกเจ้ากามเนี่ยละ ก การเรียนหยุดชะงักซ้ำ ตะลำพลวงอเวจี แม่หวังดีลูกทำลาย ผ่านเงินเพิ่นออกไปเที่ยว เขียนจดหมายมาหลายเที่ยว คืนมาขอกะหลายเทื่อ จนบ่เหลือไว้ท่าน้องสาวลาได้แต่งกินเด้อละ ให้นาปูนพินาศสิ้นเนื้อ จังฮู้ปาเดินทางผิด เทื่อสิหวนคำเตือน เจ็ดระวังสายหนอเสียแล้วเด้อละ ไปเหมือดเหนียวดอกพระลองนา นักเรียนเจดอกเตปุน เทื่อสิจิตเห็นคุณ เทื่อสิจิตเห็นคุณ พ่อแม่เคยดอกต้อมตุ้ม เหมือดภูมิแล้วแด่เต้าคืน ฟังเสียงคนเว้าเวินเดีย เว้าเพื่อนละ คุ้มกวางเขานินทาว่าเป็นคนอับปี ฆ่าแม่ตายหนอตั้งอ้อมเดียละ ลูกสายจอมมาปอมมา โอ้ย ลูกสายจอมมาปอม ลูกสายจอมปอมดอกผิดอย่างนะ ผิดของมึง ทั้งผิดแย่ แม่ตอมใจมอดมวย สวยจนต่อดอกเป่าเปลี่ยน เสียงคนลืม ตัวแค้นหลับเมืองไงสาวัตถี น้องบ่มีเงินตา สงสารมารดาไตละ ประจักษ์ใจกันในเรื่อง ฟังชาวบ้านดอกเจ้าเมืองเขายันเยื่อยดอกสาบเสียงนะ แยงใส่เงินดอกตินยังนะ ฟังเสียงปล่อยดอกไล่ลังเดียละ โสรัตตาจุกสังมัง โอ้ย มายืนอยู่สันระเบียงเดียละ เสียงน้องสาวน้องกันสุกาเวทตาตาสลุดเดียละ สายตาแลกันในห้อง มองเห็นศพกันนางเมีย โอ้ยละ บ่มีเพียวตุ่มละคุ้มลาง อังปันนุง โสรัตตาได้เอา ว่าตัวสัวนอบัดเสียละ ทรพีจนยาก พวกหมู่มันก็ยอมแพ้ละ ก้มเหลียวแลกันดูไกลละ พอปานแหลมดอกแทงใจ ระบมซ้ำดอกนาวดวงเอ้ย โอ้ย น้ำตาไหลดอกทั้งดวง สงสารน้องกะป้องกันเด้อละ เห็นน้องสาวสุขกันเอ้ย โอ้ย กอดศพแม่อยู่คนเดียวนะ ขาดผู้มาเลยเหลียวแต่งเสียที บัดยามเย็นนะ แผลหัวใจของข้า ลูกบ่มีราคามาฮ้องบ่อายควงนะ ควงไปนำดอกเครื่องล้อ กันลงหัวบ่คิดการเดียวละ เรียนบ่จบตลอดสั้นละ ผ่านมุนเก่าจนฉิบหาย จนแม่ตายดอกไว้ปานในหมู่คนเขายันเดียวละ เนี่ยบ่เคยได้พันพ่อนักเรียน เพื่อกันต่ำต่อ บ่จบซ้ำดอกสูตร หวังก็ได้เด้อต่อหวัง ให้กาดหวังก็ได้เด้อต่อหวัง ให้คนยองว่าใส่ใจนะ ปิดให้โลกันโบกไผ บ่ได้ห่วงดอกการเรียน เพี้ยนผิดทางดอกผิดของ ไปป้องแต่นำสู่ละ ปานให้หนูทั้งกินเหล้า เสพติดของดอกมึนเมา กัญชามาดอกยาฝิ่น ดื่มเสพผงขาวเฮโรอีน คือสมัยดอกยุคนี้เฮ็ดดมทินเนื้อดอกของขาวเนี่ยละ สุรัตตาผู้กังเอา โอ้ย กวาดศพแม่ที่ไว้ปานละ มาบ่ตันอินใจ คุณแม่ตายดอกไว้สิ้น น้ำตาลินบ่มีเอื้อนละ กราบศพแม่อยู่กลางคืน บ่ทันล้างดอกส่งสวย แม่เอ้ย แม่ บักสูกลับมาแล้วแม่ บักสูมันติดเป็นคนเสเพ บัดนี้มันหมดทางไปแล้ว บัดกลับมาแล้วอีแม่มาคือจังตายจากบักโส บักโสสิมาตอบบุญแทนคุณอีแม่ ผมผิดไปแล้วแม่เอ้ย อ้ายอย่าไห้เถาะ โอ้ย อโหสิลูกด้วย ยามผิดพลั้งอย่าใส่กำเนื้อละ สำนึกผิดที่ล่วงล้ำ บ่ทำชั่วอีกหนสองนะ บ่ล่วงของศีลธรรมเพื่อสามให้ดำเปื้อนนะ เฮือนเคยนอนดอกเศร้าสนนะ ลูกกำพร้อยคนจนนะ ก็ยันเกยนอสู่สิสู่ตอง ขาดทั้งแม่ดอกปาก ขาดทั้งพ่อดอกแม่แก้ว สิ้นทั้งแล้วขาดมุมเขานะ โสรัตตาเด้อเขาบอกว่าน้องสาวพี่อโศกาลา พี่ เศร้าห้องเศร้าไห้สละ อ้ายมาแล้ว อ้ายสิมา จันทิมาเศร้าแล้วละอ้าย อ้ายโสเศร้าซาง ซางหัวมันถอดเรื่องเก่าเรื่องหลังนั่น เศร้าลืมมันซะอ้าย บัดนี้เฮาเฮ็ดจั่งใดว่าไป โอ้ย จันทิมาอย่าเสียใจ ให้อภัยที่ย้ำพังละ อ้ายขอโทษเด้อ บ่เป็นหยังดอกอ้ายเอ้ย อ้าย น้องบ่ถือโทษโกรธเคืองอ้ายดอก มันจำเป็นแล้วเด้ อดีตหลังนี่ละ อดีตหลังคือฝันลาย เดี๋ยวนี้พี่กลับใจ กำเวรให้อย่าจำจองนะ โสรัตตาว่าไว้น้องอย่ามองต่อละ เขามานุ่ง อ้ายเอ้ย โอ้ย นอนละ อย่าเสียหายตัวอ้าย ดื่มเนื้อเตื้ออุตาสว่างแดด ปล่อยเมียตอมกันใจตายกันไว้เมียนอยู่เฮือนเก่า ปวดว่าอุกเดิน ปวดว่าเอา น้องสาวเอ็มนะ ว่าความกันแล้วละนะ ศรัทธาเอ้ย อ้ายเอ้ย จะไห้เถาะ โอ้ย จันทิมาไห้จนเบิดน้ำตา จะไห้แล้วล่ะนี่ แม่เสียไปนั่นน่ะ โอ้ย น้อง ละน้องลาเอ้ย จันทิมานวลน้อง จงอภัยให้พี่แน่เด้อ ความโศกีครั้งนี้ตนอ้ายผู้ก่อกรรมเพียงผู้เดียวนี่ละน้องลา เวรอย่านำ จันทิมาบ่ว่าดอกอ้าย ทุกสิ่งทุกอย่างจันทิมานั้นฮู้ดี ความผิดบ่แม่นมีแต่อ้ายผู้เดียวดอก อ้ายบ่ได้ผิดดอก มันก็จำเป็น เพราะว่าอ้ายอยากไปเรียนการศึกษาเนาะอ้ายเนาะ น้องลาเอ้ย อ้ายขอโทษหลายๆ ที่อ้ายทำผิดฆ่าแม่ บัดนี้ ตั้งความตายย้อนอีแม่นี่ อีแม่จะมาตายจากอ้าย ลา จ้า เวรอย่านำกรรมอย่าต้องดึงลงสู่อเวจีเด้อ พี่สิตัดสินใจบวชแทนคุณค่าน้ำนมอาหารป้อนดอก โอ้ พี่สิบวชแทนบุญแทนคุณ แม่ หมายความว่าอ้ายโสนี่สิบวช แม่นแล้ว อ้ายโสสำนึกผิดแล้ว สำนึกผิดสิบวชให้ ผี อ้ายเอ้ย แม่สิตาย อันเรื่องบวชเอาไว้ซะก่อน ในตอนนี้ศพของแม่เฮาสิไปไว้ไส สิเฮ็ดจั่งใดซั่นนี่อ้าย เฮ็ดจั่งใดซั่น ตายแล้วก็ สิ จันทิมาก็บ่มีจักบาท หล่าเอ้ย อ้ายมาก็มาทันชีวิต อ้ายกลับคืนมาก็ดีแล้ว เฮาสิหาเงินไสล่ะบัดอ้าย สิหาเงินไสไปให้ ไปทำศพแม่ ไปวัดไปวาซุมื้อนี่เผาศพมันก็ต้องใช้หลายอย่างหลายแนวเด้อ้าย เฮ็ดจั่งใดล่ะเอ้ย คันบ่มีอีหลีก็พี่น้องป้องปายเพิ่นก็สิบ่เบิ่งบ่แลแน่บ่ ก็เฮ็ด บ่ฮู้แล้ว ตามมีตามเกิด อ้ายก็บ่มีล่ะเอ้ย พี่น้องเพิ่นก็สิบ่ปล่อยถิ่มดอก เอาจั่งซี้เนาะอ้ายเนาะ จั่งใดอ้ายสิบวชก็บ่ว่าดอก แต่ว่าเฮาเอาศพอีแม่ไปไว้วัดซะก่อนเนาะอ้ายเนาะ ไปไว้วัดติ ไปฝากหลวงพ่อซะก่อน ให้หลวงพ่อเป็นเจ้าภาพซอยติล่ะ คิดว่าจั่งซั้นล่ะ คิดเห็นตั้งแต่หลวงพ่อน่ะสิเป็นเจ้าภาพให้ จันทิมาบ่มีจักบาทเด้อ้าย เอาล่ะเอ้ย คันจั่งซั้นก็บ่เป็นหยังดอก ไทบ้านไทเมืองเพิ่นก็มีผู้ใหญ่บ้านผู้ช่วย อบต. เพิ่นก็สิบ่ปล่อยเฮาถิ่มดอก ก็ให้น้องไปบอกข่าวพี่น้องหมู่บ้านของเฮานี่ล่ะ มาทำบุญซอยเผาศพแม่ของเฮา เพิ่นก็คงสิบ่ปล่อยเฮาถิ่ม เพิ่นก็สิดูสิแลอยู่ติน้องหล่า บัดนี้นะ ขอเชิญเด้อ ไผสิมาทานร่วม โมทนาสู้ซอย คนกำพ้อยขาดแบ่ง เงินสิซื้อแผ่นกระดาน กระดาษทองอนาน บ่มีแต่งประดับ เชิญมาเสริมแรงใจให้สว่างเข็นเล่นเกียร์ อีกก่อนเดียวโยมแม่ เชิญเหลียวแล้วคนหาย เสียสละปัจจัย ในทานร่วมกันหนุนส่ง แต่งผ้าขาวมาเด้อ เอิ้นวิญญาณ อานิสงส์ให้แม่แก่ วิญญาณขึ้นสู่สวรรค์นะ ขอเชิญเด้อทุกท่านนะ ได้มาร่วมสาธุชนนะ ขอให้คนจนน้ำเช้า ให้สว่างใจคายกุม พ้นจากหลุมความเศร้า ขอให้หายบรรเทา สดชื่นดอกน้ำผึ้ง โอ้ย ขอเชิญชวนเด้อทุกท่าน มาทานร่วมเจ้าร่วมบุญ ขอเชิญเด้อ ขอเชิญมากันร่วมมวล อุทิศส่วนกุศลไป ให้วิญญาณความอันนาได้พึ่งผลพระมัง เปลี่ยนผลทางโลกเมืองฟ้า เฮือนวิมานในเมืองฮุง เนี่ยดูซอยป่ายุงซอยคำ ให้คนให้ได้สว่างเอา เด้อพี่น้อง มาสาเด้อ แม่เอ้ย พี่ชายอยู่กลางอาวา น้องสาวเป่าหลายทุ่มจิต เมิดปัญญาความเขียน จิตสว่างเห็นประเด็นแกง ขาดทั้งเพพื้นผาม อาภรณ์ที่ตุ้มหวม แสนละทุ่มเรือนโดน ย่านทุนส่วนดอกบางไว้ ขาดเงินทองจ่ายสาย ซื้อเครื่องดอกข้าวหวาน ท่านที่สวงกุศลบุญซอยหนุนดอกโซช่วยนะ ขอเชิญเด้อ ขอเชิญช่วย ส่งสการเผาศพแม่ แม่เด้อ คนลำบากคักแท้ จึงเชิญท่านดอกซอยบุญ ค่าขนมคันข้าวปุ้น ต้มออมสังฆทาน จันทิมาลูกสาวไป บ่สว่างใจดอกไข่หอม เชิงตะกอนบ่ทันสร้าง กองเฟืนบ่ทันแต่ง โอ้ย กระดาษเขียวใบแดง บ่ทันประดับแต่งเอง เงินเสียเสื่องกะบ่มี แม่เอ๋ย ภาวะการจังเสีย บ่สิหมู่อาศัย ศรัทธาไทยผู้ใจบุญ จงซอยหนุนบัดยามเย็น แม่นางเอ๋ย อย่าลอยแพให้ไปกลางน้ำ ไปตามกรรม เอ๋ย ได้พ่อฟัง แน่เด้อ ให้นายจังเล่าดังนี้ มันน่ะเจ้าให้ซอยกันนะ ขอเชิญเด้อ ขอเชิญญาติพี่น้อง มาจัดแต่งฌาปนา ด้วยศรัทธาสาธุชน จงซอยหนุนกุนเกื้อ เข้าซอยเหลือกำลังขา ขอเชิญลุงป้าอา ทั้งน้าสาวดอกพ่อใหญ่ โอ้ย ซอยสละปัจจัยนะ โอ้ย ซอยสละปัจจัย พ่อให้ซอยแก่ ยามฮ้อนได้ส่งหานะ สาธุเด้อ สาธุไปข้างหน้า ผู้ท่านว่าไม่สมปองแน่เด้อ ให้อายุยืนยาวก็ช่วยกันว่างานหนึ่ง ให้เจริญศรัทธาเจ้า ผู้แทงท่านได้รุ่นสูง สาธุเด้อ ขอให้สมประสงค์ ผู้ที่ท่านมื้อนี้เจริญขึ้นกู้สุคน จานที่มาผู้น้อง เบิดห่วงอะไรกัน ดวงวิญญาณแม่ขวางต่อให้ชื่นใจสะเดิดเจ้า ญาติพี่น้องมาท่านขวางท่านหาย ก็ปันใจกันหลายฝ่าย ขอวิญญาณดอกแม่เจ้า นอนคืนนะ สวนสวรรค์นั่นละนะ เมียนางเอ้ย นอน เพิ่นสิแห่พะนะ นี่ เพิ่นสิแห่ เอาส่ำนี้ล่ะเนาะ ขอสรุปให้ฟังจักหน่อยคือ หลังจากที่โสรตะกลับมา มาเห็นแม่ตายอยู่เฮือน อยู่ต่อมาได้ปรึกษากันกับน้องสาว แล้วก็ได้ชักชวนพี่น้องในบ้าน พร้อมทั้งเศรษฐีสนนั่นมาซอยจัดงานฌาปนกิจเผาศพของคุณแม่ปัญจนี แต่ว่าหลังจากที่เผาศพแล้วนั่น จันทิมาก็ได้เป็นลูกสะใภ้ของเศรษฐีสน ส่วนว่าโสรตะนั่นก็ได้ออกบวชในทางพระพุทธศาสนาในสมัยนั้น ซึ่งก็มีนามว่าพระภิกษุโสรตะอยู่ในสมัยนั้นที่ผ่านมา อันนี้คือเป็นนิทานสรุปให้ญาติโยมพ่อแม่พี่น้องเขาฟัง เพราะว่าเวลาก็มาไล่แล้วเนาะ ฮอดเวลา 3 โมงกว่าแล้ว เพิ่นก็อยากแห่ ก็ถือว่าบ่ได้ตัดนิทานเด้อโยมแม่เด้อ ก็เพียงแต่ว่ากลอนเดียวว่าหั่นล่ะที่ตัดออกมันยาว เทศน์ยาวพอสมควรอยู่